ปักกะตืน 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 คนเฮาจะตุ๊กจะรวย ดวงจะซวยหรือว่าดวงจะขึ้น ต้องเปิดตำราในปั๊ก คนเมืองฮู้จักฮ้องว่าปักกะตืน ลุงจมเป๋นคนบ่เจื้อ อู้กำใดก็เบื่อ บ่เจื้อปักกะตืน วันพูกจะเกี่ยวข้าวในนา ไปหาครูบาเปิดตำราตึงคืน โอ้ ไหว้สา อันตุ๊ลุงเจ้า วันพูกนี้จะเกี่ยวข้าวในนานะ มันจะเป๋นวันดีก่อครับ เออ โยมโจมกา เออ เปิดปักกะตืนผ่อก่อนเนาะ เออ เกียง 59 เสียติ๊ดกับจั๋นทร์ 2060 เสียวันอังคาร 4812 เสียศุกร์กับปุ๊ด 3711 เสียวันเสาร์กับวันผัด โอ้ วันพูกนี้เป๋นวันกาลกิณี เป๋นวันไจยทืด บ่ดีเกี่ยวเตื้อ มันเป๋นวันฮ้อนวันไหม้เน่อ บ่แต๊ก้าตุ๊ลุง มันจะแน่สัก 2 เปอร์เซ็นต์นี่ จ้างคนไว้หั้นเป๋น 10 คน จ๋ำเป๋นได้เกี่ยวเหียก้าแต๊ เออ ถ้าบ่เจื้อก็ต๋ามใจ๋ลุงโจมเต๊อะเน่อ ครูบาเปิดตำราด้านใน เป๋นวันฮ้อนวันไหม้ เป๋นวันไจยทืด มันเป๋นวันกาลกิณี เป๋นวันบ่ดี ขอลุงอย่าไปกึ๊ด ลุงโจมจ้างคนเกี่ยวข้าว บ่เจื้อกำต้านเจ้า เกี่ยวข้าวกั๋นทึดทึด ตุ๊ลุง อันฉันข้าวแลงแล้วก้า เออ โยมโจม ถามไปเรื่อย ใผว่าตุ๊เจ้าฉันข้าวแลงสักเตื้อ มันบ่เป๋นหยังก้า ขนาดตุ๊ลุงว่าวันไจยทืด บ่ดีเกี่ยวข้าว แล้วหมดแล้วโย่ เกี่ยวบ่เข้ามือใผสักคน เจื้อล้ำก็บ่ดี ของอย่างอี้ วันไจยทืด เกี่ยวข้าวกั๋นเต๋มโต้งทึดๆ จ้ะ ไปแล้วเน่อโยม โอ้ อันตุ๊ลุง วันไจยทืด เกี่ยวข้าวกั๋นหลายเต๋มโต้งทึดๆ จ้า เกี่ยวข้าวมัดข้าวตี๋ข้าว เสร็จแล้วหมู่เฮาขนข้าวกั๋นทึดทึด ต๋อนแลงขนข้าวใส่หลอง เวลามอกตี 2 เสียงแตกดังทุบทุบ คนฮ้องว่า ไฟไหม้ ไฟไหม้ คนฮ้องว่า ไฟไหม้ ไฟไหม้ ตุ๊เจ้าจึงบ่าใก้นั่งใค่หัวคึกคึก ตุ๊ลุง ตุ๊ลุงครับ ไหว้สาเน่อตุ๊ลุง ผมโจมไหว้สา ตุ๊ลุง หลับแล้วกาตุ๊ลุง เออ เสียงใผมาฮ้องเมื่อค่ำเมื่อคืนเนี่ยฮะ โอ้ โยมโจมกั๋นน่ะ เออ มีหยังกา หืม อัน ขอตุ๊ลุงจ้วยประกาศเสียงต๋ามสายหื้อกำเต๊อะ ไฟไหม้หลองข้าวผมละ เข้าใจ๋หน่อยเน่อ ใจ๋เย็นๆ โยม มันไหม้บ่แต๊กา บ่แต๊อย่างใด แตกดังลุบๆ หั้นเนาะ เข้าใจ๋ประกาศแล เออ โยมปิ๊กไปผ่อหื้อดีแถมกำลู ของอย่างอี้เจื้อแต๊บ่ได้ เกิดว่าประกาศไปไฟไหม้บ่แต๊ จาวบ้านจะมาด่าหัวตุ๊หน้ากา แต๊นะตุ๊ลุง ผ่อหั้นลอ เปลวไฟแดงไปลึไปลึงหั้นน่ะ ผ่อหั้นลอ เข้าใจ๋แล โอ้ ไหม้แต๊ลู่แต๊ หวานใจ๋อย่าทืด ไฟไหม้หลองข้าวทืดๆ เออ ม่วนแต๊เนาะ เชิญมาปฏิบัติเข้าวัดก่อนสาย มาเถิดชาวพุทธหญิงชาย ฝึกกายคุมใจให้มั่น มาลองเรียนรู้ มุ่งสู่นิพพานร่วมกัน ธรรมะจะพาสุขสันต์ คืนวันปล่อยวางภายใน เจดีย์ตั้งเด่นยอดเห็นเทียมฟ้า เปรียบเช่นสติปัญญา ใฝ่หาธรรมะดับไฟ ละโลภโกรธหลง ปลดปลงยามคุณร้อนใจ กราบพระพุทธครั้งใด อธิษฐานไปสายกลางทางตรง ภิกษุสงฆ์ดี ท่านชี้หนทางสว่าง ทำใจให้ว่าง เห็นทางหายโลภโกรธหลง ท่านคอยช่วยเสริม ให้เพิ่มคุณธรรมมั่นคง เพื่อให้สมประสงค์ ดำรงในพุทธคุณ เสียงเพลงหวานแววบอกแนวทางมา หลักธรรมพระพุทธศาสนา ภาวนาเป็นบุญสูงสุด อยากจะเชิญชวน ส่วนเกินไปใช้สร้างบุญ พระธรรมจะนำใจคุณ ร่วมบุญที่วัดแห่งนี้ ภิกษุสงฆ์ดี ท่านชี้หนทางสว่าง ทำใจให้ว่าง เห็นทางหายโลภโกรธหลง ท่านคอยช่วยเสริม ให้เพิ่มคุณธรรมมั่นคง เพื่อให้สมประสงค์ ดำรงในพุทธคุณ เสียงเพลงหวานแววบอกแนวทางมา หลักธรรมพระพุทธศาสนา ภาวนาเป็นบุญสูงสุด อยากจะเชิญชวน ส่วนเกินไปใช้สร้างบุญ พระธรรมจะนำใจคุณ ร่วมบุญที่วัดแห่งนี้ ใกล้ถึง งเทศกาลสอบบรรจุครูผู้ช่วยแล้ว คณะศึกษาศาสตร์ มหาวิทยาลัยเชียงใหม่ จับมือกับทีมงานปราชญ์ข้าราชการครู จัดติวสอบบรรจุครูผู้ช่วยในวันที่ 18 กุมภาพันธ์ 2561 นี้ ค่าสมัครเพียง 300 บาท ฟรีอาหารว่างและเอกสาร สมัครวันนี้รับโปรโมชั่นพิเศษไปเลย มา 5 จ่าย 4 สนใจโทร 093 194 9609 093 194 9609 หรือติดตามรายละเอียดผ่านทางเฟซบุ๊กแฟนเพจ ติวสอบครูผู้ช่วย บาย ปราชญ์ข้าราชการครูค่ะ ศาสนาสอนใจใครๆ จะค้าน เหมือนเป็นเช่นธนาคาร เปิดบริการทุกท่าน ไหว้สาในบารมีธรรม พระเถระครูบาอาจารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ขอกราบขอบพระคุณนำหลายสถานี ตี้ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังต๋ามตางนึ่ง วันนี้ก็ต้องขอสุมาอภัยตวยเข้ารายก๋านจ๊า เนื่องจากว่าสัญญาณตางป้อหลวงนี่บ่ค่อยดี วันนี้ก็ได้มาปบปะกับปี้น้อง เหมือนปกติเป๋นประจ๋ำ ทุกวันจันทร์ตั้งแต่เวลานี้เป๋นต้นไป วันนี้เฮาจะอยู่ตวยกั๋นเถิง 5 ทุ่ม เถิง 5 ทุ่ม ก็มาเป๋นกู้เป๋นกีมสำหรับปี้น้องต้านผู้ฟังตี้ยังนอนบ่หลับ ก็จะได้นำเอาสัพพะสาระมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง ก็เปลี่ยนบรรยากาศหลังจากปี้น้องต้านผู้ฟังได้ฟังธรรมะสาระต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อยป้อหนาน และผู้จัดรายก๋านของสถานีวิทยุวัดฝายหิน ซึ่งเปิดถ่ายทอดออนไลน์เผยแผ่สารธรรม 24 ชั่วโมง ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่าอู้สลับกับเสียงเพลงค่าวฮ่ำสาระธรรมกำเก่า เปื้อนำมาฝากเป๋นข้อคิด สิ่งไหนตี้อู้ออกไป หันว่ามันมีประโยชน์ก็ขอฝากไว้ประดับสติปัญญา สิ่งไหนตี้อู้ออกไป ฟังแล้วมันบ่เข้าท่า มันแสลงใจ๋ ก็ต้องขอสุมาอภัย บ่ต้องเก็บไปใส่อกใส่ใจ๋ สิ่งไหนตี้สามารถทำหื้อปี้น้องต้านผู้ฟังฮับฟังแล้วม่วนอกม่วนใจ๋ เป๋นสิ่งตี้สถานีวิทยุวัดฝายหิน ภาคภูมิใจ๋ และก็มีความยินดีหื้อบริการด้วยความเต๋มใจ๋ สุภาษิตกำคม เขียนส่งจากปี้น้องต้านผู้ฟัง กำของเขา เฮาอย่าเก็บเอามากึ๊ด จะทำหื้อจิตใจ๋หมอง กิจของเขาอย่าเห็นว่าเป๋นดี กิจเฮามีหื้อรีบคิดทำ คนมีปัญญาเป๋นผู้ประเสริฐกว่าคนโง่ ถ้านำปัญญามาใจ๊ แต่ถ้าเฮามีปัญญาแล้วเฮาบ่ได้นำเอาปัญญาของเฮามาใจ๊ ก็เต้ากับคนบ่มีปัญญา ธรรมะตี้คนเฮาตังหลายพึงนำปฏิบัติ ครูบาอาจ๋ารย์เปิ้นกล่าวไว้มีอยู่เจ็ดประก๋าน ประก๋านตี้นึ่ง บ่ปรารถนาลามก คือบ่ป่อยใจ๋ไปต๋ามอำนาจแห่งตัณหา ประก๋านตี้สอง บ่ยกต๋นข่มต้านคนอื่น ประก๋านตี้สาม บ่โกรธ บ่ป่อยหื้อความโกรธเข้ามาครอบงำจิตใจ๋ บ่อาฆาตใผผู้ใด อันนี้เป๋นข้อตี้สี่ ข้อตี้ห้า บ่ด่าคนอื่น หรือว่าบ่นินทาคนอื่น ทั้งต่อหน้าและลับหลัง ประก๋านตี้ห้า บ่ลบหลู่ดูหมิ่นผู้มีคุณ ประก๋านตี้หก บ่ริษยา บ่ตำหนิ หื้อก๋านอนุเคราะห์จ้วยเหลือกั๋นและกั๋นต๋ามก๋ำลัง ประก๋านตี้เจ็ด บ่โอ้อวด บ่เป๋นคนแข็งกระด้าง ครูบาอาจ๋ารย์นักปราชญ์ราชบัณฑิตกล่าวไว้ ถ้าใผผู้ใดทำได้ ก็จักอยู่เย็นเป๋นสุข ไปตี้ไหนตางใดก็ม่วน เป๋นตี้ฮักตี้ชอบแก่คนตังหลาย ถ้าใผปฏิบัติได้เจ็ดข้อนี้ แต่มีหลายแจ้ง เสียงบ่ค่อยชัดวะ อ๋อ วันนี้มันสัญญาณ ปี้น้องต้านฟัง สัญญาณจากป้อหลวงออกไปเนี่ย มันบ่ค่อยดี สัญญาณบ่ดี ตะกี้นี่เน็ตหลุ แล้วเข้าใจ๋ว่ามิกท่าจะเสียนะเมาะ มันเลยบ่กรองเสียงหื้อเฮา ตี้จริงเสียงบ่ชัดม่วนอะ มันออกไปตางวิทยุบ่ดี มิกเฮาท่าจะเสีย ถ้าเปลี่ยนก็หมื่นปลาย ลูกคนจ๋นข้นแค้นแสนจะคิด อาจแผลงฤทธิ์ก๋ายเพศเป๋นเศรษฐี ลูกคนโง่อาจโผล่เป๋นผู้ดี ด้วยเหตุนี้จึงบ่ควรลบหลู่ดูหมิ่นกั๋น เหมือนกำโบราณว่าไว้ ปี้น้องต้านผู้ฟัง ต๋ามีหน้าผ่อหน้าบ่หัน วันนี้เฮาตุ๊กข์ อยู่ไหนก็ตึงบ่ม่วน ความบ่มีนี่นะ ความบ่มี ความตุ๊กข์ ความยาก ความบ่มีจุดหมายปลายตางเนี่ย ปี้น้องต้านผู้ฟังนะ ใผบ่เกยปะนี่บ่ฮู้รสชาติของมัน ป้อหลวงนี่ปะมาหมด เถิงเอามาอู้ฟังได้ แต่เอามาอู้เป๋นตุ๊เป๋นตานี่ ส่วนมากจะเป๋นประสบการณ์ตั๋วเก่า ถ้าว่าเป๋นคนขี้น้อยใจ๋ หรือว่าเป๋นคนกึ๊ดสั้นนี่ต๋ายไปหลายเตื้อละ เนี่ยเปิ้นถึงบอกว่าต๋ามีหน้าผ่อหน้าบ่หันนะ บางทีเฮาจ๋นข้นแค้น หาตางออกบ่ได้ มีหลายคนโทรมาหาป้อหลวงว่าบ่าเดี่ยวเนี่ยพบตางตันนี่หรอ เฮาก็เลยบอกว่า โอ้ จะไปกึ๊ดนัก แล้วจะไปกึ๊ดสั้น จะไปกึ๊ดว่าหนตางมันตัน จะไปกึ๊ดว่าหนตางมันตัน หนตางกว้างไปเลอะ แล้วแต่เฮาจะเลือกเดิน ตางด้านนึ่งอะมันเป๋นกอไผ่ เป๋นหนามไผ่นัก เฮาอย่าไปเตียวไปตางนั้น เตียวไปตี้โล่งๆ ตางนั้นมันเป๋นดงขี้หมา จะไปเตียวลัดเข้าไป เตียวหนตางดีๆ ชีวิตนี้มีหนตางหื้อเดินเยอะแยะ ปี้น้องต้านผู้ฟัง มีตางเลือก และบ่มีปัญหาใดในโลกตี้คนมนุษย์เฮาจะแก้ไขบ่ได้ หลายคนโทรมาหา ก็หื้อก๋ำลังใจ๋ไป หลายคนก็มีก๋ำลังใจ๋สู้ขึ้นมา จากนั่งอยู่ตี้เก่าไห้ติ๊กๆ ลุกขึ้นยืนตรง เปิ้นก็คน เฮาก็คน เขายังทำได้ เฮาก็ต้องทำได้ ตี๋นมือเฮามี ผ่อคนพิก๋าน เปิ้นอยู่ในมูลนิธิ อยู่ในสงเคราะห์ สถานตี้รับเลี้ยงดูแลคนพิก๋านน่ะ เปิ้นยังอยู่กั๋นได้ ทำอาชีพได้สารพัด ถึงแม้ร่างกายจะพิก๋าน แต่ใจ๋เปิ้นบ่พิก๋านน่ะ ปี้น้องต้านผู้ฟัง บ่มีหยังตี้จะทำหื้อคนมนุษย์เฮานั้นพ่ายแพ้ได้ สิ่งตี้เฮาจะก๊านก็คือ นิจจัง ทุกขัง อนัตตาเนี่ย เกิดแก่เจ็บต๋ายเนี่ย ตี้เฮาจะเลี่ยงตึงบ่ได้ แต่อันอื่นนี่บ่ต้องกั๋ว มีหลายคนบอกว่า โอ้ ผมตึงกั๋วหยังเดนะ กั๋วขี้เยียะเข้าต๋าเนาะ ตี้จริงมันก็บ่ใจ้แน่เสมอไป พอมีปัญหามาแป๋งหน้าง่อย มีจดหมายฉบับนึ่งเขียนมา สวัสดีครับป้อหลวง ผมอยากฮู้เรื่องข้อห้าม และก็ความเจื้อ ต๋ามความเจื้อ หื้อฟังแหมสักเตื้อครับ และก็ขอฟังเพลงเก่าๆ เพลงนี้ช่วงนี้บ่มีเปิดหื้อเนาะ ปี้น้องต้านฟัง เพราะว่าบ่มีเวลามาค้นหา และก็ป้อหลวงก็บ่ได้ไปสถานี รอประมาณสักหลังเมษาเนี่ย จะไปอยู่เฝ้าสถานีละ อยากฟังเกี่ยวกับข้อห้ามต๋ามความเจื้อ ความเจื้อนั้นมันเป๋นความเจื้อแบบบุคคล ใผจะเจื้อบ่เจื้อก็ได้ อุปมาเหมือนเฮาขับรถไปต๋ามถนน ขึ้นเขา ขึ้นดอย ตางเจ้าหน้าตี้ตางหลวงเปิ้นมีป้ายติดไว้ บอกว่าระวังหนตางโค้ง ถ้าเฮาบ่โค้งก็ได้ หนตางลงเขา ฝนตกตางลื่น เฮาบ่เจื้อก็ได้ เปิ้นบอกว่าหื้อใจ๊เกียร์ต่ำลงเขา เล่นเกียร์ 5 เกียร์ 6 ได้หมดอะ ถ้าเฮาบ่เจื้อ ตางโค้งอันตรายมาก ถ้าเฮาบ่เจื้อ เฮาก็ตั้งซื่อไปเลย ลงห้วย ตกเหว หลายอย่างปี้น้องต้านผู้ฟัง คนเฮานี่ หลายจิตหลายใจ๋ โดยเฉพาะเรื่องเวทมนต์ไสยศาสตร์ ตี้เขาฮ้องว่าคุณไสยใส่ดำอะหยังเนี่ย ต๋ามความเจื้อของป้อหลวงนี่ สิ่งตังหลายเหล่านี้ เฮาบ่เจื้อก็ลบหลู่บ่ได้ หลายๆ อย่างตี้เฮาบ่เจื้อ เฮาว่าสมัยนี้มันน่าจะมีแล้วนะ มันเจริญแล้ว บางคนก็มายืนยันว่ามันมีอยู่นะ คนนั้นคนนี้ไปหา ไปเล่นใส่ดำอะ ไปเอาเขมรว่าอันนั้นนี่ว่า เฮาคิดว่าในยุคตี้โลกพัฒนาเนี่ย ปี้น้องต้านผู้ฟัง หูติ๊บต๋าติ๊บ เหาะเหินเดินอากาศ นั่งสยองได้ จะไปตี้ไหนตี้ไหนได้หมด เหาะเหินเดินอากาศ นั่งเครื่องบินอะ ไฟฟ้าเต็มบ้านเต็มเมือง เทคโนโลยีตันสมัย วิทยาศาสตร์ก็ก้าวหน้า ก็บ่คิดว่าเวทมนต์ไสยศาสตร์นั้นจะมีอยู่ ค้างอยู่ แต่มันก็บ่ใจ้เรื่องตี้เลวร้าย บ่ใจ้สิ่งตี้งมงาย บางรายหลายๆ ท่านก็ประสบความสำเร็จ สมหวังมีความสุข อย่างน้อยก็มีความสุขตางด้านจิตใจ๋ ข้อห้ามตี้โบราณอาจ๋ารย์เปิ้นได้แต่งแต้มเป๋นตำรากล่าวไว้ ต๋ามความเจื้อ เป๋นต้นว่า ป้อแม่ปู่ย่าต๋ายายเปิ้นกล่าวไว้ว่า ห้ามผิวปากในยามก๋างคืน ใผผิวปากเมื่อคืนเป๋นสัญญาณ หรือว่าเรียกว่าเป๋นก๋านยั่วยุคุณไสย หรือสิ่งตี้บ่ดีเข้ามาหาตั๋ว เข้ามาหาตั๋วเฮาได้ง่าย นอกจากผิวปากเมื่อคืน เปิ้นยังได้ห้ามบ่หื้อหาวเวลากลางคืน เวลาเตียวก๋างต้าก๋างตังไปหั้นไปนี่ หรือว่าไปอยู่ยาม ระวังเน่อหมู่ตี้อยู่ยามเมื่อคืน มันนั่งหาว คุณไสยเข้าปาก คนสมัยก่อนเปิ้นเจื้อ ปี้น้องต้านผู้ฟัง กำว่าสมัยก่อนนี่มันเป๋นร้อยๆ ปี๋ผ่านมาละ ตั้งแต่ละ ป้อหลวงเป๋นละอ่อนน่ะ ก็ฮู้เรื่องนี้แล้ว สมัยเมื่อเป๋นละอ่อนเนี่ย ปี้น้องต้านผู้ฟัง เวลาเฮาเตียวไปก๋างกอง สมัยก่อนมันม่วน บ่ใจ้อย่างบ่าเดี่ยว เปิ้นก็บ่มีคนฮ้าย สมัยก่อน เฮาอยู่บ้านนอกเนี่ย เมื่อคืนเฮาเตียวไปแอ่วต๋ามก๋างกอง ถ้าเดือนแจ้งเนี่ย เตียวไปแอ่วกั๋นไป เปิ้นก็ตึงแอ่วกั๋น กู้หลังกู้บ้าน แล้วแต่เฮาจะแวะแอ่วบ้านใผ แต่ในสมัยเมื่อเฮาเป๋นละอ่อนนั้น ผีกะผีนี่นักเน่อ โดยเฉพาะต๋อนต่อมานี่ก็เป๋นเณรละ ไปเดินธุดงค์ในป่าแห่งนึ่ง สมัยก่อนเนาะ คือจะพดไปตางบ้านแข ก็ขึ้นดอยหลวงไป ไปผ่านบ้าน บ้านนั้นเปิ้นอยู่รอบเทินดอย มีดังไฟงอกแงกๆ มันมีไฟฟ้าในป่า ไอ้เฮาจะย่างก็บ่ได้ เพราะว่าหนตางมันก้ำกึ่งกั๋น ต้องข้ามดอยไปสองสามม่อน ประมาณสัก 5 ทุ่มเนี่ย เถิงจะย่างได้ เพราะว่าต๋อนเจ๊าเนี่ย เฮาจะต้องไปบิณฑบาต มันต้องใจ๊เวลาประมาณชั่วโมงนึ่ง ก็เดินไป ขณะตี้เตียวผ่านบ้านนั้น โธ่ มีเสียงหุย เสียงหุย เสียงกั๊ดเสียงเย็นอะ ก็ย่างฟัง เอ๊ะ เปิ้นมีหยังกั๋น เปิ้นเยียะอะหยังกั๋นเนาะ สมัยนั้น ปี๋ 2513 14 ได้สัก ประมาณสัก 10 นาทีเนี่ยก็ดับไป เออ ถ้ามีหยัง บ่าก่อเฮาจะเตียวต่อ ได้ยินเสียงหุยแล้ว หุย เอ้อ ถ้าจะบ่ได้เรื่องแล้วก็หากเลยปักกลดอย่างนั้นน่ะ ไปตวยกั๋นสามต๋น ปักกลด ตรงนั้น เป๋นป่าเมี่ยง จาวดอย ตกเมื่อเจ๊าก็ออกไปบิณฑบาต จาวบ้านก็อู้ฟังว่าตะคืนเนี่ย ถ้าฮู้ว่ามีหมู่ครูบาอาจ๋ารย์พระเณรมาอยู่แถวนี้ก็จะได้ไปนิมนต์มา เฮาก็ถามว่านิมนต์มาเยียะหยัง ก็ตะคืนน่ะ ก้าใผบ่ได้หลับได้นอนกั๋นน่ะ คือว่าบ้านของเปิ้นอยู่ติดๆๆๆ กั๋นน่ะ มันเป๋นเทิมดอย ผีเข้าอี่แม่คนนั้นน่ะ ตี้หัวบ้านเนี่ย หุยคืนรุ่ง ใผบ่ได้หลับบ่ได้นอนว่าเป๋นผีเข้า สมัยนั้นน่ะ เฮาก็อยู่ต่อทั้งคืน คืนตี้เฮาอยู่ต่อนี่ต๋อนเจ๊ามันบ่เข้า ปี้น้องต้านผู้ฟัง บ่มีผีมาเข้ามาเลียม ใก้จะแจ้งประมาณตี๋ 4 หุย เต็มบ้านเต็มจองก็สะดุ้ง โอ้ ผีนี่เล่นมา มาเจ๊าเนาะ เขาก็มาฮ้องเฮา เพราะเกรงใจ๋ ตี๋ 4 แล้วหรอก ก็เดี๋ยวเฮาก็ไปบิณฑบาตเลย พอสายมาน้อยก็ไปบิณฑบาต เสียงไห้เสียงหุยมันก็ย้างไปคนเดียวมัน จะทำอยู่อย่างนี้มาเป๋นเวลาเมินว่ะ เปิ้นอู้ฟัง เฮาก็ปิ๊กไปตี้กลดของตั๋วเก่า เสร็จเรียบร้อย ทำภารกิจ ฉันข้าวฉันหยังเรียบร้อย ก็ปากั๋นเดินมา หายังบ้านแห่งนั้น ก็มีคนปาไปส่ง ก็ขึ้นไปบนบ้านไปปะอี่แม่เว้ยคนนึ่ง ปี้น้องต้านผู้ฟัง ผมยาว ผมยาว เอาเก๊ามัดอยู่บนหัวมัน หน้าต๋าเปิ้นนี่ผอม เต็มมือ รูปร่างเปิ้นนี่ผอมขนาด สอบถามว่าเปิ้นกิ๋นข้าวได้ก่อ ก็กิ๋นได้น้อยเดียว เบิดก็เจ็บต๊อง เบิดก็เจ็บแอว เบิดก็เจ็บหลัง เปื้อนอยู่หั้นวันค่ำ แล้วเมื่อคืน หุย เนาะ ไห้ หุย อยากกิ๋นนั่น อยากกิ๋นนี่ มื่อวานเซาะมาหื้อกิ๋นก็บ่เอา เหียอยู่หั้น มาคืนหุยแหม มีป้อหมอคนนึ่งเปิ้นบอกว่าเป๋นผีมาเข้า ผีมาแฝงเนาะ ผีเข้า ขณะตี้ป้อหมอคนนั้น เปิ้นเป๋นน้อยเป๋นหนานนี่ น่าจะเป๋นคนดิบอะ เปิ้นมีคาถา เสกใส่อุ้งมือนี่ เสกใส่อุ้งมือเปิ้นนั่นน่ะ เข้าไปอุ้งหัวของแม่อุ๊ยคนนั้น แม่อุ๊ยนั้นหุย ปี้น้องต้านผู้ฟัง โอ้ เสียงกั๊ดเสียงเย็นอะ เนี่ย เณรเขาลองผ่อลอ พระเปิ้นฮ้องพระ พระลองดูลองฟังลองผ่อลอ อันเนี้ย เฮาเสกคาถาหม้อนรกแปดขุมยุบหัว หุย แสดงว่าจิตวิญญาณอะของผีฮ้ายมาเข้าสิงอยู่นี่ตลอดเวลาเลย ได้เป๋นเดือนมาลายลูก ดู เฮาก็เจื้อพ่อง บ่เจื้อพ่อง เออ เอ๊ะ อันเนี้ยมาอันล้ำเหลือ เฮาก็ลองถาม ถามมันก็บ่อู้ บ่ปาก ใผถามก็บ่ปากบ่อู้ มีใผถามบ่ปากบ่อู้สักคนอะ มีกั๋นลุงคนนี้ เสกธรรมะ เสกใส่อุ้งมือไปยุบหัวหุยมาเนี่ย เออ ได้ก็หุย ถามได้ก็บ่อู้ ถามได้ก็บ่อู้ ปอดีปี้น้องต้านผู้ฟัง มีเปื้อนตี้ไปตวยกั๋นเนี่ย ว่าเนี่ยมันเป๋นผีแฝง อี่หลอ เฮาเลยว่ามันแฝงอย่างใด มันแฝงอยู่ตังข้างหั้น อี่หลอ เออ แฝงอยู่ตังข้างหั้น โอ้ แล้วเยียะใดเอามันออก เยียะใดหื้อมันหนีไป เปื้อนก็ใจ๊หื้อลุงแหมคนนึ่งไปเอาคามา นะ ไปเอาคาดิบเนี่ย ไปเกี่ยวคามาสักสองกำ ก็มาจ้วยกั๋นฟันคา ปี้น้องต้านผู้ฟัง ฟันคา แล้วก็เอาขดเป๋นวงประมาณคืบเนี่ย แล้วก็ฟันเป๋นเจื้อกมัดเขิง แล้วเอาไปขึงตังข้างตี้นอนของอี่แม่อุ๊ยคนนี้ บ่าก่อนขึง ก็บ่ได้มีคาถาอาคมเนี่ย แต่มีน้ำขมิ้นส้มป่อยเนี่ย ไปประพรมตี้คาเนี่ย ได้สักแป๊บเดียวเนี่ย แม่อุ๊ยคนนี้ก็โมดต๋าเข้าใส่ตี้คานะ ปี้น้องต้านผู้ฟัง ลุงคนนั้นก็เสกใส่อุ้งมือยุบหัวมันนะ มันหุย หุย แล้วก็ออกปากว่า กูจะไปแล้ว กูจะไปแล้วอะ เออ มันจะกั๋วลุงนั่นกะ จะกั๋วคา บ่ฮู้ ตั้งแต่วันนั้นมาก็อยู่หั้น 3 วันน่ะ ตั้งกฎอยู่หั้น 3 วัน บ่ไห้บ่หุยเมื่อคืน พอเปิ้นบ่ไห้บ่หุยเมื่อคืนก็บอกหื้อปี้น้องในบ้านในปางนั้นว่า ขอหื้อเปิ้นไปโฮงยาเต๊อะ หื้อเปิ้นไปหาหมอหื้อได้ เอาไปเจียงใหม่ปู้นเน่อ ไว้ แล้วมันต้องใจ๊เวลาหลายชั่วโมงกว่าจะหาหมอกั๋นลงดอยนั้นได้นะ ปี้น้องต้านฟัง เพราะว่ารถขึ้นบ่ได้ หามกั๋นมา เอามาโฮงยา ตางโฮงยาเปิ้นเอาไปเอกซเรย์ เป๋นว่าในต๊อง ในปุ๋มของคุณแม่นั้น มีตั๋วพยาธิเต็มในต๊องว่ะ เต็มในลำต๊อง เต็มจังกัดจังเป๋นต๋า เป๋นเหลือง เป๋นต๋าขาวเนาะ เปิ้นก็สวนต๊องหื้อ เติมน้ำเกลือ หื้อยา ลุกจากหั้นมาได้ประมาณเดือนป๋ายเนี่ย ญาติของเปิ้นโตยไปหาป้อหลวงเขาตี้ปู๊น ใก้จะเถิงปู๊นละ ใก้จะเถิงแม่สะเรียงละ เปิ้นโตยไปหา ไปปะใส่กั๋นตี้บ้านยาง ยางขาว ไปปรากฏอยู่ตี้หั้น เปิ้นก็ไปบอกข่าวว่า โอ้ เดี๋ยวนี้เปิ้นดีแล้วเน่อ ออกจากโรงพยาบาลมาละ บ่ไห้บ่หุยละ ก็เลยสรุปบ่ได้ว่ามันกั๋วคา หรือว่ามันกั๋วคาถาลุงนั้น ตั้งหั้นเลยจ๋ำ ปี้น้องต้านผู้ฟัง เวลามีก๋านมีงาน เปิ้นจะสังคหะก็ดี เปิ้นจะทำอะหยังเกี่ยวกับอุบาทว์ เกี่ยวกับก๋านตัดผมตัดผายเนี่ย เฮาเอาคาดิบนี่น่ะ ต้นคา ถ้าใผฮู้จักเนี่ย ไปตัด ตัด ตัดเอามา เอาคาดิบเน่อ คาแห้งบ่มีฤทธิ์ เอามาฟั่น แล้วทำเป๋นคดอย่างไส้อั่วเนี่ย ปี้น้องต้านผู้ฟัง เป๋นคดอย่างไส้อั่วนะ กว้างสักคืบ แล้วก็เอาคาเส้นนั่นน่ะ เอามาต่อ เอามาต่อกั๋น มัด เอาคาเป๋นวงเนี่ยไว้ตรงก๋าง มัด แล้วไว้บนหัวนอน ป้องกั๋นภยันอันตราย โดยเฉพาะผีฮ้ายนี่กั๋วขนาด ตั้งแต่นั้นมาหันไปตี้ไหนก็จะพยายามแนะนำ เวลาเปิ้นไปกุมพระสังฆา ก็เปิ้นไปสืบชะตา ก็เปิ้นไปโฮมโหง โฮมโหงนี่ก็คือว่าคนตี้เป๋นบวม คนตี้เป๋นบวมเป๋นปองเนี่ย เปิ้นว่าเป๋นพาย ต๋ำราเปิ้นว่า ถ้าคนเป๋นบวมเป๋นปองเนี่ย ทำตะแหลวคาเขียวเนี่ย ตะแหลวนี่มันใจ้ว่าไม้มาจักแล้วทำนะ ปี้น้องต้านผู้ฟัง ใจ๊คานั่นแหละแป๋ง แล้วเอาไปมัดไว้ตี้ตี๋นคันได แล้วมันมีเตียนอยู่เล่มนึ่งยาวประมาณสักสองข้อมือเนี่ย อันนี้มันเป๋นของเงี้ยว สองข้อมือ มีคาถาอยู่สี่กำ เขียนใส่หั้น เปิ้นฮ้องว่าโฮมโหง แล้วไปหาก๊อกกะโหล่ง ก๊อกกะโหล่ง ขูดเอาเป้าออกหื้อมันเสี้ยง ขูดเอาขนมันออกหื้อเสี้ยง เหมือนกับน้ำโบยเนี่ย แล้วเอาเตียนตี้ยาว 2 นิ้วนี่เข้าใส่ก๋างก๊อกกะโหล่ง เอาต๋ามตี้ปื๊นคันได ปี้น้องต้านผู้ฟัง แล้วบ่าเดี่ยวมันมีละคันได คนบ้านเฮามันมีก้า บ้านบางหลังมันมีปื๊นคันไดเนาะ เพราะว่ามันเป๋นปูน เปิ้นเอาต๋ามตี้ปื๊นคันได ถ้ามันมีคันไดก็เอาต๋ามปื๊นบ้านปื๊นเฮือนน่ะ สมัยก่อนมันเป๋นบ้านยกสูงเนาะ เปิ้นยังยกสูง ก็ต๋ามปื๊นบ้าน ถ้าคนตี้เป๋นบวมเป๋นปองเป๋นเปิดเป๋นเหลือง เปิ้นฮ้องว่าเป๋นพายเนี่ย 3 วันหน้ามันจะหาย มันหายแล้ว ถ้ามันบ่หายก็ต๋ายอย่างเดียว สมัยก่อนน่ะ ปี้น้องต้านผู้ฟัง แล้วมานึกเถิงสมัยปัจจุบันนี่มันตันสมัย เทคโนโลยี ทุกอย่างอะ โดยเฉพาะก๋านฮักษาพยาธินี่ ฮักษาคนไข้นี่ เปิ้นมีก๋านสุ่มตรวจ บางคนก็เฝ้าระวัง เนี่ย มีหมอออกมาเยี่ยม มันตันสมัยหมด เฮามาเจ็บต๊องจะเอาปูเลยมาต้มกิ๋นนี่มันหายละ สมัยตะก่อนนี่ละอ่อนไห้เมื่อคืนน่ะ เปิ้นจะต่อยหีปุ๋มหรอก ถ้าหีปุ๋มมันดังบึบบึบบึบ แสดงว่ามันกั๊ดต๊อง เปิ้นจะเอาข้าวมิ้นเนี่ย ปี้น้องต้านผู้ฟัง มาต๋ำโซะกับน้ำ ต๋ำกับน้ำข้าวหมาเน่อ ถ้าน้ำบ่ดายมันมีฤทธิ์ต่อน้ำ เปิ้นฮ้องน้ำสาข้าว ก็คือว่าส้วยข้าว ข้าวสารเนี่ย ลงใส่ในถ้วยหั้น ส้วยเอาน้ำมันลง แล้วก็เอาข้าวมิ้นน่ะมาต๋ำ เอามานีบ เอาจ๋นมันเป๋นน้ำข้าวมิ้น ข้าวมิ้น แล้วเอามาทาต๊อง ปี้น้องต้านผู้ฟัง เอามาทาต๊องละอ่อน บ่ว่าจะเป๋นละอ่อนน้อยละอ่อนใหญ่ ถ้ามันกั๊ดต๊องนะ คนใหญ่ก็ใจ๊ได้ กำเดียวมันต้องลั่นอกอักอกอาในต๊อง มาสมัยปัจจุบันลองๆ บอกกั๋นเนี่ย แดนตึงหมาย สมัยก่อน เป๋นกั๊ดต๊องนี่ เป๋นลมนะ เป๋นแก๊สเข้ากั๋น เอาปูเลยมาต้มกิ๋นก็หาย ปี้น้องต้านผู้ฟัง แต่ยุคปัจจุบันมันสมัยพัฒนาแล้ว เรื่องผีเข้าตี้ว่านี่คงมี แต่ก่อนมันมีแต๊ เพราะนั้นโบราณตี้เปิ้นว่า ถ้าจะเจื้อก็บ่ดีลบหลู่ ถ้าจะเจื้อก็เจื้อ แต่จะไปเจื้อเกิน บางคนเจื้อเกิน เจื้อเกิน ห้ามบ่หื้อหาวก๋างคืน ต๋ามต้าน้ำหนตาง เพราะว่าคุณไสยเนี่ย มันล่องไว มันวนหน่ม สมัยก่อนเปิ้นลองคุณไสยกั๋นเนาะ เมื่อคืนเปิ้นลองคุณไสย อันนี้ก็เป๋นบุญต๋ามกั๋น เกยหัน ต๋อนนั้นเป๋นเณรน้อย อายุประมาณสัก 13 ปี๋เนี่ย ตี้วัดต้าหินส้มแม่ฮ่องสอนเนี่ย ปี้น้องต้านผู้ฟัง มีครูบาโสภณ เปิ้นต๋ายไปละ เปิ้นลองของเถิงปู่สร้างคำ ปิ้นลองจะใด เปิ้นเอากะลาบ่าป๊าว กะลาบ่าป๊าวเนี่ย หมู่สร้างนี่เปิ้นใจ๊กะลาบ่าป๊าวหมด กับฝาน้ำหม้อ ปี้น้องต้านผู้ฟัง กะลาบ่าป๊าวกับฝาน้ำหม้อ เปิ้นจะเอาเหล็กกล ประมาณเหล็กนิ้วเนี่ย เขาใส่ อันในฝาน้ำหม้อ ลากกะโหล่งป๊าวควบ ทีนี้เปิ้นเสกคาถาเขาใส่ แล้วเปิ้นก็ตบ ตบมือ แล้วก็ใจ๊เฮาเนี่ยไปแม่นเอาบุกเต้นมา เอาหน่วยใดก็ได้แม่นมาเลย เฮาไปแม่นมา ปรากฏว่าตะปูในหั้นน่ะ ไปอยู่ในบุกเต้นหมด แล้วปู่สร้างคำก็บอกหื้อว่า เออ หื้อไปตัดเอากับ เอาก้านกล้วยมาสองก้าน ตึงใบมันน่ะ เอามา ห้ามหื้อใบมันปุดเน่อ ก็ไปตัดเอามา เปิ้นก็เอามาอิง ปี้น้องต้านผู้ฟัง แกก็เอาขี้เผิ้งเนี่ย ขี้ตังนี้ บ่ใจ้ขี้เผิ้ง มาปั้นเป๋นฮูปแตนฮูปต่อ แป๋งสัตว์สะปะเนี่ย ใส่ในโอ่งมือ แล้วก็เอามือบ้องเขาควบ ซอยอย่างไปเล่นกล เสร็จแล้วก็เป่า เป่า เป่า เป่าจ๋นครบเจ็ดเตื้อ ยกมือตึงสองอันตบกั๋นเนี่ย ปี้น้องต้านผู้ฟัง ของตี้ขี้แย้ตี้ปั้นเป๋นแตนเป๋นต่อยนั้น บินออกไปเลยอะ ปื้อปื้อป้าป้า ตองกล้วยนี่ปุดแล้วปุดแถม ปุดแล้วปุดแถมน่ะ วับไปปุดไป วับไปปุดไป สมัยนั้นน่ะ มันมี เฮาหันกับต๋าเฮา แต่ต่อมานี่สิ่งของตังหลายเหล่านี้ พอเจ้าของมันต๋าย มันก็หมดไป แล้วเปิ้นบ่หื้อใผสืบทอด มันบ่ดี เปิ้นบอกมันบ่ดี ของบ่ดี เปิ้นบ่หื้อใผ สมัยก่อนนั้นมีแต๊ ข้อห้ามอันตี้สอง ห้ามโพกหัว หรือสวมหมวกในวัด ห้ามโพกหัวหรือว่าสวมหมวกในวัดหรือสถานที่ศักดิ์สิทธิ์ เพราะคนสมัยนั้นเปิ้นมีความเจื้อว่าหัวจะล้าน หัวจะล้าน ถ้าจะมีแต๊ แต่ถ้ามาอู้เถิงสมัยปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ถือว่าบ่หื้อเกียรติสถานที่ ถ้าว่าเป๋นสถานที่รโหฐาน สถานที่ประชุม สถานที่ติดต่อราชการ สถานที่รัฐวิสาหกิจเนี่ย อย่างธนาคารเนี่ย เปิ้นห้ามหื้อสวมหมวกกั๋นน็อกเข้าไปแล้ว ใผตี้ใส่แว่นต๋าดำเข้าไปในธนาคารในแบงก์เนี่ย เปิ้นบ่หื้อใส่แล้วแว่นต๋าดำเนี่ย เพราะมันผ่อต๋าบ่ได้ สุบหมวกกะโหลก หรือว่าหมวกกั๋นน็อกเข้าไป เปิ้นบ่หื้อสุบ เพราะมันพิสูจน์บ่ได้ นอกจากบ่หื้อเกียรติเปิ้นแล้ว อาจจะเป๋นโจรผู้ร้าย เข้าไปปล้นไปหยังเปิ้น เพราะฉะนั้นเปิ้นบ่หื้อโพกหัว หรือว่าสวมหมวกไปในวัด เข้าในวัด เข้าในวิหาร กาเวลาเปิ้นเตสน์ธรรม เปิ้นสูตรมนต์ไหว้พระ ไปอู้กับพระเถระครูบาอาจ๋ารย์เนี่ย ใส่แว่นดำนี่ก็ยังถือว่าบ่หื้อเกียรติเปิ้นน่ะ ปี้น้องต้านผู้ฟัง ถือว่าบ่หื้อเกียรติเปิ้น แต่คนแต่ก่อนเปิ้นมีวิธีก๋านสอน อุปมา เป๋นปุคคลาธิฐานธรรม ว่าบ่ดี เกิดมาจาติหน้าหัวจะล้าน หรือว่าเวลาแก่ตั๋วมาหัวจะล้าน คนตี้กั๋วหัวล้านก็ตึงบ่ทำละ เพราะว่าคนหัวล้านนี่สาวตึงผ่อลูก แม่ฮ้างแม่หม้ายตึงผ่อคนหัวล้าน เพราะว่ามันเหม็นเขียวลูก แถมข้อนึ่ง ห้ามบ้วนน้ำลายลงในโถส้วม มันจะเสียฤทธี คนแต่ก่อนเปิ้นเจื้อขนาด ปี้น้องต้านฟัง เปิ้นถือขนาดนะ จะไปถ่มน้ำลายลงในโถส้วม จะไปถ่มน้ำลายลงใส่ครัวใจ๊ของกิ๋น ถ้ามีฤทธิ์มีเดชเนี่ย ฤทธีจะเสื่อม วาจาก็เสื่อมไปตวย อย่างอี้เป๋นต้น แต่ถ้าคนไหนโดนเปิ้นใส่เปิ้นแป๋ง ครูบาอาจ๋ารย์ซ้ำบอกว่า หั้นเยี่ยวใส่กะโหลงบ่าป๊าว แล้วเอามาแยงหน้า อย่างเงี้ย ของตี้เขาแป๋งมานั้นนะ ปิ๊กเข้าไปหาเขาหมดโลด สมัยก่อนนั้นน่ะ สมัยนี้มันน่ามีละ พี่น้องต้านฟังเรื่องตังหลายเหล่านี้ ห้ามนั่งบนขั้นหรือซี้บันได ห้ามนั่งซี้บันไดอะ พี่น้องต้านฟัง หรือว่าฮาวมันอะ สมัยก่อนนี้เปิ้นแป๋งขั้นได แป๋งฮาวนี่เปิ้นแป๋งเป๋นขั้น เป๋นขั้นเนี่ย บ่ใจ้ว่าแป๋งเจริญลงไปเนาะ เปิ้นแป๋งเป๋นขั้น เป๋นขั้น เปิ้นบ่หื้อนั่ง บ่หื้อนั่งขั้นหรือว่าซี้บันได เพราะว่าผีบ้านผีเฮือนบ่ชอบ ผีบ้านผีเฮือนบ่ชอบ เปิ้นบ่หื้อนั่ง อันนี้ก็เป๋นกุศโลบาย ธรรมข้อนึ่ง ห้ามนั่งบนหมอน ห้ามนั่งบนหมอน อย่างคนตี้ป้ออุ๊ยแม่ป้าเปิ้นถือศีลประคุณมูลยันเนี่ย เฮาบ่ฮู้เรื่อง เอาหมอนมานั่ง แล้วกั๋นเดียวเปิ้นเอาไปหนุนอะ หมอนนั้นเป๋นของสูงอะ เปิ้นบอกว่าคาถาอาคมจะเสื่อม คาถาอาคมจะเสื่อม ห้ามเล่าความฝันในขณะตี้นั่งกิ๋นข้าว เพราะเจื้อว่าแม่โพสพ แม่โพสพก็คือข้าวน้ำโภชนะอาหารเนี่ย บ่ชอบ แม่โพสพเนี่ย พี่น้องต้านผู้ฟัง เวลาเปิ้นเนี่ย ปลูกข้าวไถนาเนี่ย ก่อนตี้เปิ้นจะดำข้าว ปลูกข้าวเนี่ย เปิ้นจะไปแลดนาหื้อก่อนหรอก ไปบอกแลด เปิ้นฮ้องว่าแลดนา บอกเจ้าตี้เจ้าตาง จ้วยฮักษาผอกวยข้าวกล้า บ่หื้อสัตว์ร้ายหยังเข้ามากวน เสร็จแล้วเปิ้นก็จะเอาไม้ปัก เอาถุงพลาสติก หรือเอาผ้าชิ้นใดชิ้นนึ่ง หรือว่าเอาเสื่อเนี่ย สุบเข้าในเฟือง เป๋นคล้ายๆ อย่างคนยืนวามือเนี่ย มัดห้อยขึ้นไป บอกธรณีเจ้าตี้ หลังจากเก็บเกี่ยวแล้วเปิ้นจะมีก๋านฮ้องขวัญข้าว ขวัญงัว ขวัญควาย ขวัญแม่โพสพหรอก สมัยก่อน เพราะฉะนั้นเปิ้นว่าบ่ดีเล่าความฝันในขณะตี้นั่งกิ๋นข้าว เพราะว่าแม่โพสพต้านบ่ชอบ เปิ้นบ่ชอบ เวลากิ๋นข้าวเปิ้นหื้ออู้กั๋น แต่คนบ่าเดี่ยวถ้ามีธุระจะอู้กั๋น นัดกั๋นไปกิ๋นข้าว สมัยก่อนนี่เวลากิ๋นข้าวเปิ้นต้องหื้ออู้กั๋นลูก ดักเมื่อกิ๋นข้าวอี้อะ สมัยบ่าเดี่ยวเล่น จะอู้ธุระหยังกั๋น นัดกั๋นกิ๋นข้าวแล้วก็กิ๋นไปอู้มาตวยเดิม เปิ้นก็ตอนข้าวคาบนั้นน่ะ อันเนี้ยเป๋นเรื่องจริงนะ ปี้น้องต้านฟัง มีธุระเดียวอู้สักกำเนี่ย ไปกิ๋นข้าวน้อย กิ๋นข้าวไปตวยอู้มาตวย กว่าจะแล้วคาบนั้น คาบนั้นได้ไป 2-3 ชั่วโมง ห้ามเดินข้ามหนังสือ เพราะเจื้อว่าสมองจะทึ่ม สมองจะปึก ปัญญาจะทึ่ม อ่านท่องอะหยังก็บ่จ๋ำ เปิ้นเลยห้ามข้ามหนังสือนะ โดยเฉพาะหนังสือปั๊กการ์ตูนเนี่ย ปี้น้องต้านฟัง หนังสือตั๋วเมืองเนี่ย ปั๊บหนังสาเนี่ย แม้นว่าบ่ใจ้ปั๊บหนังสา แต่ถ้าเป๋นหนังสือตั๋วเมืองเนี่ย เปิ้นห้ามข้ามเด็ดขาด มันจะข่มตั๋วเก่า ฮิบ่มาก๊าบ่ขึ้น จะเป๋นคนขี้หลงขี้ลืม ปั่นปั่นเป๋อเป๋อ บ่ใค่มีใผเคารพยำเกรงนะ ถ้าไปข้ามหนังสือตั๋วเมืองหรือปั๊บหนังสานี่นะ บ่ได้เด็ดขาด สมัยโบราณนั้นเปิ้นถ้าจะ ตั๋วเมืองเนี่ยมันมีฤทธิ์ มันมีฤทธิ์ ป้อหลวงนี่จะเฮียนตั๋วเมือง เขียนตั๋วเมือง อ่านตั๋วเมือง ได้ก่อนตั๋วไทย เพราะว่าไปอยู่วัดเมื่ออายุ 5 ปี๋ เฮาจะเฮียนตั๋วเมืองก่อนตั๋วไทย ตั๋วเมืองนี่ตึงมีเหีย ปี้น้องลองไปซอกผ่อเต๊อะ มันตึงมีไหน คาถาอาคมนี่เป๋นมาจากตั๋วเมืองหมด ถ้าใผเอามาแปลเป๋นตั๋วไทย ครูบาอาจ๋ารย์บอกว่ามันมีฤทธิ์ มันมีฤทธี มันเสื่อม เพราะมันเป๋นตั๋วเมือง เปิ้นต้องใจ๊ภาษาเมืองหรือภาษาขอม ภาษาเขมรนี่ มันมีฤทธิ์มีเดช ถ้ามาแปลเป๋นภาษาตั๋วไทย มันมีฤทธิ์อะ มันมีฤทธิ์ ยกตั๋วอย่างง่ายๆ อย่างครูบาอาจ๋ารย์สมัยโบราณแต่ก่อนเนี่ย นับได้ตั้งแต่เฮาบ่เกิดเนาะ เต้าตี้เฮาฮู้ความจากครูบาอาจ๋ารย์เปิ้นเล่าสืบต๋ามกั๋นมานี่ สูตรมนต์เนี่ย ปี้น้องต้านผู้ฟัง สูตรมนต์เนี่ย เฮาบ่ต้องไปว่าเอาบทอื่น เอาเฉพาะอิติปิโสภะคะวาเนี่ย สวากขาโตภะคะวะตาธัมโม สุปฏิปันโน อย่างเนี้ย เฉพาะอิติปิโสเนี่ย ปี้น้องต้านผู้ฟัง ผีกั๋วชนะมารโดย อย่างอิติปิโสท่อนแรกเนี่ย ต้านเอามาเขียนตังปิ้น เอาเป๋นยันต์เตียนนี่นะ โอ้โห อุบาทว์ภัยตังหลายนี่ตึงมาใก้ เอามนต์น้ำอาบนี่มีฤทธิ์ขนาดเลย 3 วันดี 4 วันฮ้าย ไปไหนผีมันจั้งตั๊กจั้งบ่โดน อุบาทว์เสนียดจัญไรมาเกิดกับตั๋วเฮา ว่าอิติปิโสตังปี้นั่น มนต์น้ำ สมัยต่อมาเอาเปิ้นไปแป๋ ปี้น้องต้านผู้ฟัง เอาไปแป๋หมด ผีมันไปกั๋วหยัง มันไปมีฤทธิ์มีเดชหยัง เอาไปแป๋หมดอะ เพราะผู้เชี่ยวชาญ คนตี้จบอะหยังมาเนี่ย เอาไปแป๋หื้อหมด บางทีมันมีฤทธิ์มีเดชเลยก๋ายเป๋นเจ้าฤทธิ์เจ้าเดชไปเหีย เอาไปแป๋หื้อมันฟัง สมัยแต่ก่อนนี่เปิ้นสูตรมนต์อั้น ไปฮ้องสูตรมนต์ตัน เปิ้นถึงเปรียบเทียบหื้อเป๋นบทเป๋นบทไง แต่สมัยนี้เอาไปแป๋หื้อหมด ถ้าเอาไปแป๋แล้วมันบ่ขลังละ บ่ขลัง อย่างภาษาตั๋วเมืองเขาเนี่ย ถ้าเอาไปเขียนเป๋นคาถา แล้วมาแป๋เป๋นภาษาไทยเหีย มันไปมีความขลังอย่างตั๋วไทยเหียเบ้อ ไปตี้ไหนก็ปะ เงียบไปเลย แต่ตั๋วเมืองนี่ลองเซาะ พอมันมีไหน มันถึงมีฤทธิ์มีเดชไง ปี้น้องต้านผู้ฟัง มีหลายต้านไปเซาะหันหน้างานทหารเก่า ขอเปิ้นเขียนจดหมายหื้อ เฮ้อ เป๋นจะใดว่าไปขอเปิ้นเขียน ก็มันเขียนตั๋วเมืองได้ มันศักดิ์สิทธิ์ว่ะ จดหมายอะหยังนี่แม่ ทวงสตางค์ จดหมายทวงสตางค์ มันเขียนตั๋วเมืองมันมีปิ๊ดดีลง ข้อ ถามข้อนึ่ง ห้ามนุ่งผ้าเปี๊ยะออกนอกบ้าน เพราะเจื้อว่าผีมันจั้งตั๊ก เฮ้ย ไปต๋อนนั้นนุ่งเสื้อเปี๊ยะนี่เนาะ แต่จริงมันนุ่งเสื้อเปี๊ยะ เกลียวเปี๊ยะเนี่ย ปี้น้องต้านผู้ฟัง มันจั้งเจ็บต๊อง มันจั้งเจ็บต๊อง เปิ้นหื้อนุ่ง ห้ามแม่ญิงมาร หรือแม่ญิงตี้ก่ำลังมีต๊อง แป๋งหน้าบึ้ง แป๋งหน้าบึ้ง แป๋งหน้าจด เป๋นคนขี้โขดขี้มิ่งเนี่ย เปิ้นห้ามในช่วงตี้เฮามีต๊อง เพราะมีความเจื้อว่าลูกออกมาจะบ่สวยจะบ่หล่อ ใผขี้มิ่งขี้โขดระวังไว้เต๊อะ ขณะตี้ก่ำลังมารน่ะ ตั้งครรภ์ละอ่อนเนี่ย หื้อยิ้มไว้ มีหลายคนนะ ปี้น้องต้านผู้ฟัง เอาเพลงมาเปิดละอ่อนฟังติ๊กๆ อะ แม่มันฟังหรือว่าละอ่อนฟัง บอกว่าเปิดเต็มบ้านอะ ขนาดว่าเฮาอยู่บ้านเฮาได้ยินอยู่ อยู่คนหลายกองได้ยินอยู่ แม่มันฟังกับลูกมันฟัง บอกว่ามีแถมลายนึ่ง อันนี้บ่เจื้อก็ควรเจื้อนะ เจื้อก็บ่ควรเจื้อ เปิดเพลงฝรั่งหื้อลูกมันฟังในต๊องอะ เวลาไปเยียะก๋านทำงานเปิดดังอะ กั๋วบ่ได้ยิน เอาใส่ซาเมาส์เสียบหูฟัง เป๋นเพลงฝรั่งหมด ลูกมันเกิดมาอู้ฝรั่งอะ ปี้น้องต้านฟัง อู้กำไทยใส่บ่ฮู้เรื่องลูก ต้องอู้ฝรั่งใส่มันอะ มันก็อู้ฝรั่งใส่เฮา เพราะมันอยู่ในต๊องฟังเพลงฝรั่ง อันนี้มีแต๊นะ บ่ใจ้โม้นะ ต้องขอสุมาอภัยตวย เป๋นหวัดตวยเนี่ย แถมข้อนึ่ง ห้ามดมดอกไม้ตี้จะเอาไปถวายพระ เพราะเปิ้นเจื้อว่าเกิดมาจาติหน้าฮูดังจะโม หรือว่าบ่ต้องเกิดจาติหน้าจาติเนี้ย เมินไปเมินไปเนี่ย ถ้าวาสนาจะต๋าเฮาลงจะก๋ายเป๋นคนตี้เป๋นริดสะดวงตางจมูก หรือว่าเป๋นโรค เปิ้นฮ้องว่าเป๋นโรคหยัง ไซนัส ดมของหอมก่อนไปถวายพระ สมัยก่อนน่ะ ครูบาอาจ๋ารย์เปิ้นเกยบอกปี้น้องต้านผู้ฟังว่า มาลากันทะวิเล อะหยังมันน่ะ ห้ามเอาของหอมไปถวายพระไอ้หนู แล้วมาสมัยปัจจุบันเนี่ย เอาของหอมตี้สุดอะ ดอกอันใดหอมๆ ชอบเอาไปถวายพระ ดอกมันหอมอยู่แล้วยังบ่ปอ ยาน้ำอบเอาไปพรมเนี่ย มาเอาไปถวายพระว่า เออ มันก็ขัดกับกำอู้ครูบาอาจ๋ารย์สมัยก่อนเนาะ ครูบาอาจ๋ารย์สมัยก่อนเปิ้น อันหอมๆ เปิ้นบ่เอาลูก เออ ไปถวายลูก บ่ได้เล่นน้ำหอมพรมด้วย นี่ก็เป๋นความเจื้อ ต๋ามความเจื้อ ตี้เปิ้นมีไว้ในตำรับ ก็เอามาเล่าหื้อฟัง บ่ใจ้ว่าว่าคนเดียว ห้ามหลับเวลาฟังธรรม เวลาพระเปิ้นเตสน์ บางคนไปฟังเตสน์โตยเปิ้นแต๊ นั่งอิงเสาวิหารหลับขนซอดๆ เออ เปิ้นไปเลิกวัด ปู่จ๋ารย์ถูกได้ไปปลุกอะ โอ้ คนเฒ่านี่ได้นี่ เตสน์ธรรมมาสามผูก หลับลวดมาจ๋นเถิงบ่าเดี่ยวว่าจะเลิกวัดแล้วนะ ฮะ จบหมดละกา วะ เปิ้นว่าห้ามหลับเวลาฟังธรรม หรือฟังพระเตสน์ ครูบาอาจ๋ารย์บอกว่าคนคนเนี้ย ต๋ายไปแล้วจะได้ไปเกิดเป๋นงู เพราะมันหลับเวลาพระเตสน์ เวลาฟังธรรม ตี้จริงเป๋นเปรียบเปรยหื้อฟัง เวลาเฮาฟังธรรมเนี่ย ปี้น้องต้านผู้ฟังบางคนหลับ โอ้ ถ้าพระบางต๋นบางองค์มันเตสน์เสียงดีนะ เศร้าสร้อย หรือว่าวิเวกวังเวง บรรยากาศมันหื้อวิหารสำเนียบเนาะ มันก็เถิงขั้นหลับแต๊เนาะ น่า เวลามีก๋านมีงานเขาเจ้ามาขอป้อหลวงนิมนต์ตุ๊เจ้า ขอนิมนต์ตุ๊เจ้ามาเตสน์หื้อกำเต๊อะป้อหลวง เอาต๋นตี้ม่วนๆ นี่หว่า เฮาเลยจ้างนิมนต์ใผลูก เออ จะฟังเตสน์จะเอาม่วนๆ ปวดหัวเหมือนกั๋นนะ ถ้าเขามาขอนะ เอาม่วนๆ ว่ะ เออ ฟังเตสน์จะเอาม่วน แถมข้อนึ่ง ห้ามทวงเอาของคืน เมื่อเอาหื้อเปิ้นไปแล้ว เอาหื้อเปิ้นไปแล้วยังห่วงหา ใค่ได้คืน เจื้อว่าต๋ายไปแล้วจะเป๋นเปรตเป๋นผี ปี้น้องต้านผู้ฟัง บทนี้ข้อเนี่ย ถ้าเฮาเกยจ้วยเหลือใผ ก็แล้วแต่นะ ใผตกตุ๊กข์ได้ยาก ตี้เฮา กึ๊ดว่าเฮาจ้วยเปิ้นได้ เปิ้นสามารถเอาไปทำประโยชน์ เฮาต้องหื้อของตี้เปิ้นใจ๊ประโยชน์ได้ มันได้บุญ มันได้บุญ ปี้น้องต้านผู้ฟัง บางทีบางคนบางต้านเนี่ย ของเฮามี บางอย่างเฮาตึงหวงแหนไว้ ใผมาหาเฮาตึงบ่หื้อ ตึงบ่หื้อไปเปื้อใผ หลายๆ คนบอกว่าหื้อเปิ้นไปเต๊อะ กำเดือนตึงมาหาเฮาแถม ถ้าเฮาตั้งใจ๋หื้อแล้วของดีหื้อเปิ้น กำเดือนเฮาก็ได้ของดีๆ ขึ้นมาแถม นะ อันนี้ก็เป๋นสิ่งตี้นำมาฝาก บ่ต้องกั๋ว เมื่อเฮาเอาอะหยังหื้อเปิ้นไปแล้ว ก็เอาหื้อเปิ้นไปเลย จะไปห่วงหา จะไปใค่ได้คืน นะ ถ้าเฮายังห่วงหาใค่ได้คืน ต๋ายไปได้เป๋นเปรต เหมือนหลายคนตี้เอาของไปตานเนี่ย มีคนตี้เคารพนับถือตี้ป้อหลวงฮู้จัก เกยปาเปิ้นไปตานหลายตี้หลายตาง ถ้าเปิ้นลุกจากเมืองนอกมา เปิ้นจะมาขอป้อหลวงไปส่ง ไปตานนั่นไปตานนี่ ซ้ำเตื้อมีสตางค์เป๋นปกอะ เปิ้นเอาใส่ออมสินไว้อะ เปิ้นเอาใส่ออมสิน เปิ้นเอาฝากไว้ จะฝากในแบงก์ ฝากออมสินตี้ไหนบ่ฮู้ เวลาเปิ้นมาเปิ้นก็เอาสตางค์มาเป๋นถุงเลยอะ ปี้น้องต้านผู้ฟัง เป๋นมัดเป๋นมัดอะ ขอเฮาเนี่ยส่งไปต๋ามวัดต่างๆ ตี้บ่มีหยังเนี่ย ไปตาน ไปเถิงก็ไปถามวัดนี้มีพระกี่ต๋น กะโยมกี่คนเนี่ย เปิ้นก็ตานทุกต๋นเลย แล้ววัดต้องก๋านเยียะหยัง เปิ้นก็มอบสตางค์หื้อแถม อย่างนี้เป๋นต้น มีอยู่วันนึ่งเขียนจื้อเปิ้นไว้ จะเขียนติดหน้าวิหาร จะเขียนติดหน้าบัน หน้าโบสถ์ เปิ้นเดือดร้อน ปี้น้องต้านผู้ฟัง เปิ้นบอกว่าจาใด บอกว่าของตี้ฉันตานเนี่ย ฉันบ่ต้องเขียนจื้อฉันไว้ตี้ไหนสักตี้ ห้ามเขียน เพราะเวลาฉันต๋ายไปจะได้เป๋นห่วงว่า จะเป๋นกังวลว่า ตานแล้วๆ ไป อย่าไปเขียนจื้อฉันไว้ ห้ามเขียนเด็ดขาด ถ้าเขียนจื้อฉันไว้ ฉันจะมาหนำซ้ำ เออ เพราะว่าเปิ้น ต๋อนตี้เปิ้นหื้อตาน เปิ้นตั้งจิตปวารณาอธิษฐาน แล้วก็ตรวจน้ำลูก ปี้น้องต้านผู้ฟัง เออ เป๋นผู้ตี้เปิ้นมีเซนส์ของเปิ้น ว่าทุกปี๋เปิ้นจะต้องไปตาน ต้องไปตานจ๋นหมดเงินอะตี้เปิ้นมี อันนี้ก็เกย และได้ 2 ปี๋มาเนี่ย เปิ้นบ่ได้มาในเมืองไทย เปิ้นบ่มา ก็ว่าเปิ้นยังอยู่หรือว่าไปหมดเนาะ ต๋อนนั้นอายุ เมื่อ 2 ปี๋ก่อนนะ อายุเปิ้น 70 ป๋ายละ ลูกสาวเปิ้นไปได้คนต่างประเทศ เปิ้นมีหุ้นส่วนเปิดร้านก๊าอย่างใหญ่หลายประเทศ แล้วคุณแม่นี่เปิ้นก็ขายตี้ของเปิ้นไปอยู่ต่างประเทศ ไปซื้อตี้ต่างประเทศ มีเงินเป๋นหลายปันล้านอะ เป๋นระดับท่านนึ่ง เปื้อทำบุญโดยบ่หวังอะหยัง ห้ามเขียนจื้อตวยต่างหาก แล้วเปิ้นก็บ่เกยถามว่าปี๋แล้วสันมาตานอันนั้นนี่ไหน บ่เกยถาม เพียงแต่ว่าคณะกรรมการของวัด พระเถระครูบาอาจ๋ารย์ โอ้ ตกลงปลงใจ๋กั๋นแล้วว่าเฮาจะขอหื้อแม่จ้วยนั่นนี่ เปิ้นก็จ้วยไปเลย แล้วบ่ถามหา อันนี้หลายๆ คนนะ ปี้น้องต้านผู้ฟัง ตานอะหยังไปแล้วถามหา ว่าแล้วเฮาก็ตานอันนั้นมีไหนเหีย บ่หันเนี่ย บางคนฮอมผ้าป๋องตระกูล เวลาเปิ้นต๋ายตี้ไหน เอาผ้าไปฮอม โฆษกห้าม ลืมประกาศจื้อ โคตร บ่ปางฮ้อเปิ้นได้เป๋นปี๋ว่ะ โคตร เฮ้ย คนอะหยังจะได้เปิ้นเอาผ้ามาฮอมแต๊ๆ ไปบ่ฮ้อเปิ้นไปวางว่ะ แล้วหลายคนของตี้เปิ้นตานไปแล้ว บ่ตึงห่วงหาแล้วลูก เหมือนกับครูบาอาจ๋ารย์เปิ้นเล่าหื้อฟัง ยายมาเนี่ยเป๋นคนตี้ปฏิบัติวัตร ปฏิบัติวัตร เจ๊ามาก็ไปกวาดวัด ค่ำมาก็ไปกวาดวัด ไปหดน้ำดอก ปี้น้องต้านผู้ฟังลองผ่อวัดตางใต้เต๊อะ นับตั้งแต่ลำปางนี่เป๋นต้นเนาะ เปิ้นจะมีอุบาสกอุบาสิกาไปปฏิบัติวัตร ตั้งแต่เจ๊าละ ไปทำอาหารก๋านกิ๋น ไปทำความสะอาดโรงครัวโรงฉัน เสร็จแล้วก็นิมนต์พระมาฉัน เจ๊าฉันข้าวต้มอะหยังก็ว่ากั๋นไป แล้วกิ๋นข้าวงายแล้วก็นั่งกั๋นอยู่เยียะกั๋นอยู่หั้นนะ มีหยังก็เอามาจ้วยกั๋น วัดไหนบ่ต่ำ 10 คน อย่างตางพิษณุโลกนี่เป๋นซาวอะ ผู้สูงอายุไปมาอยู่วัดหมด พอว่าตุ๊เจ้าฉันเพลเสร็จเรียบร้อย เปิ้นจะจ้วยกั๋นล้างถ้วยทำความสะอาด แล้วก็ปิ๊กบ้านกั๋นละ ผู้มาเจ๊าก็มาแถม เปิ้นเยียะกั๋นอย่างอี้ แม่อุ๊ยมานี่เป๋นอย่างนั้นอะ กวาดวัดเทวัด แล้วก็ทำความสะอาดถ้วยจ๊อนโฮงครัว เนี่ยอย่างนั้นนะ พ่อแม่เปิ้นไปเยียะก๋านหยัง ลูกเปิ้นหื้ออยู่บ้านบ่ดาย หลวงป้อนึกเอ็นดูอุ๊ยมา วันนึ่งไปฮับตานได้ของตานตี้มันมีก้า หันว่าแม่อุ๊ยมานี่จะเอาไปใจ๊ตางบ้านได้ เป๋นต้นว่ากะละมังถ้วยจ๊อนน้ำคุเนาะ สิ่งตี้มันจะใจ๊ในครัว หลวงป้อก็ว่า แม่อุ๊ยมาเอ๋ย แม่อุ๊ยมาก็มาเพ่วัดเพ่วัดตึงวัน เฮาก็บ่จ้างอะหยังหื้อ บ่าเดี่ยวฮับตานมานี่ของวัดก็มีเปลือกขี้เต๋อ บ้านเฮาก็ตึงมีนักละ อี่แม่เอาไปใจ๊เอา ครูบาเปิ้นก็เอาหื้อไปตลอด เอานั่นหื้อ นั่นหื้อ อยู่มาบ่เมินเต้าใด ปี้น้องต้านผู้ฟัง ยายมานี่ได้ต๋ายไป ด้วยโรคชรา มีอยู่วันนึ่ง ขณะตี้หลวงป้อครูบาเปิ้นมานั่งอยู่ตี้หน้าระเบียงกุฏิวิหาร หน้าระเบียงวิหาร หันใผมายืนตี้ประตู๋วัด ปี้น้องต้านผู้ฟัง ซุ่งเหลือประตู๋วัด จะว่าเป๋นผีเปรตก็เหมือนคนเนาะ ธรรมดาผีเปรตต๋ามตี้เปิ้นเล่าลือกั๋นไว้ ปากมันเต้าฮูเข็มโลก ปากมันจะเลื่อมไปจี๊ดอย่างยุงลายเนี่ย ปากผีเปรตอย่างปากยุงลายเนี่ย กิ๋นหยังตึงบ่ได้ นอกจากจะดูดน้ำเน่าน้ำหนองนั่นน่ะ แต่อันนี้มันบ่ใจ้ อันนี้มันบ่ใจ้ เอ๊ะ มันเป๋นอะหยังกั๋นแน่ ตกค่ำคืน เดือนแจ้งเต็มตี้ก็มานั่งเฝ้าผ่อ โอ้ ผ่อหน้า มันตึงแม่นยายมาแต๊ๆ เลย ในมือติ้วถาด ปี้น้องต้านผู้ฟัง ยื่นหื้อตุ๊ลุง โอ้ สื่อสารกั๋นก็บ่ได้ ในตี้สุดมีอยู่ 2-3 วัน หลวงป้อก็ไปหลับฝัน ว่าของตี้เอาหื้อยายมาไปนั้นน่ะ ก๋องอยู่หน้าวัด ก๋องอยู่หน้าวัด ยายมาเอาไปบ่ได้ หื้อเอามาคืน เปิ้นหื้อเอามาคืนวัด มันเป๋นบาป แล้วถ้าบ่เอามาคืนวัด ถ้าว่าหลวงป้อมาฮับคืนเนี่ย ก็จะบ่ได้ไปเกิดไปงอก จะต้องตกอยู่ หั้นน่ะ ก๋านเวียนว่ายต๋ายเกิดอยู่ในอบายภูมิหั้นน่ะ ตุ๊ลุงก็เลยจ้างย่านได้ก็ ต๋อนเจ๊าก็มาทำแป๋งขันข้าวตอกดอกไม้ น้ำขมิ้นส้มป่อย ไปตั้งจิตอธิษฐาน หยาดน้ำอย่างเงี้ยมา ว่าเดี๋ยวเนี้ยของตี้เอามาคืนนะ เฮาฮับหมดละ เฮาฮับมาแล้วเน่อ หยาดน้ำหื้อ ตั้งแต่วันนั้นมาก็บ่หัน แสดงว่าของตี้เปิ้นเอาหื้อไปเนี่ย ปี้น้องต้านผู้ฟัง มันก็ยังบ่ป๊นจากก๋านเป๋นเปรตตั๋ว ห้ามกวาดขยะก๋างคืน บนหอบนเฮือนเนี่ย เปิ้นบ่ดีกวาดออกบ้าน ในบ้านในจองอะ ในเขตบ้านจองเหมือนกั๋น บ่ดีกวาดออกบ้าน ครูบาอาจ๋ารย์ป้อแม่เปิ้นบอกว่า หื้อเอาต้อมไว้เป๋นตี้เป๋นตี้ หื้อเอาต้อมไว้เป๋นตี้เป๋นตี้ เมื่อเฮาเอาต้อมไว้แล้ว พอแจ้งมาเมื่อเจ๊า ตะวันขึ้นแล้วบ่ก้อย ใจ๊เนี่ยมาตักเอาไปทิ้ง หรือว่ากวาดออกไปทิ้ง ต๋อนเมื่อคืนเนี่ยเอาต้อมไว้ก่อนจะไปเอาออก บ่ดีว่ะ บ่ดี เพราะคนแต่ก่อนเปิ้นถือว่า ผีบ้านผีจองบ่ชอบธรณี เจ้าตี้ปู่ย่าต๋ายาย อาฮัก ตี้คุ้มครองเฮาเนี่ย เปิ้นบ่ชอบ แถมประก๋านนึ่ง เปิ้นบอกว่ากวาดเอาโจคเอาลาภออกบ้าน เออ เนี่ย เปิ้นว่าอี้ แล้วก็ห้ามตัดเล็บเวลากลางคืน คนสมัยก่อนเนี่ยเปิ้นเจื้อว่าอายุจะสั้น ห้ามลอดไม้ก๊ำต้นกล้วย ไม้ก๊ำบ้าน และห้ามลอดฮาวตากผ้า อี้โล ห้ามลอดใต้แขนคนอื่น เพราะจะทำหื้อของเสื่อม สิ่งเหล่าเนี้ย ปี้น้องต้านผู้ฟัง อันเนี้ยเปิ้นเปรียบ ถ้าคนใดตี้ถือคาถาอยู่ยงคงกระพัน คาถาข่ามนี่นะ โดยเฉพาะหมอสักนี่ หมอสักยันต์นี่นะ แต่ก่อนเปิ้นมีหมอสักยันต์สักหมึกเนาะ สักคาถาแต๊ๆ นะ เปิ้นจะต้องท่องคาถาได้บ่ตก เถิงจะเป๋นหมอสักยันต์ได้ เขียนตั๋วเมืองนี่บ่มีลอด ตั๋วหนังสือนี่ติดกั๋นก็บ่ได้นะ ปี้น้องต้านผู้ฟัง ปิ้นหัวก็บ่ได้นะ ตั๋วเมืองเนี่ย มันเป๋นศักดิ์สิทธิ์ มันขลัง แต่ถ้าเฮาฮู้บ่แต๊ไปเยียะ ไปทำเนี่ย มันจะทำหื้อจีวิตของเฮาเสื่อม จีวิตของคนตี้ทำน่ะเสื่อม ก็จะปะปบในสิ่งตี้บ่ดีอยู่เสมอๆ ถ้าว่าดวงดีก็ดีเหมือน จะต๋าขึ้นก็ขึ้นเหมือน เพราะของตี้มีในตั๋วตี้เฮาปฏิบัตินั้น เฮาฮู้เท่าบ่เถิงก๋าน หนังตั๋วหนังสือมันจิกั๋นก็บ่ได้นะ หัวตังปิ้นก็บ่ได้นะ บางทีหัวอย่างหัวมอม้าเนี่ย บางคนเขียนลวดลาย หัวมอม้าตังบนมันจะเป๋นมนๆ ลงมา แล้วไปเขียนหางมันแมนออกก็บ่ได้นะ ปี้น้องต้านผู้ฟัง ถ้าเป๋นตั๋วเมืองบ่ได้ บางคนล่างหาง ล่างหางนี่ก็บ่ดี เออ เปิ้นว่าเวลามีเคราะห์มีหยังมันจั่งมาปานว่ะ ถ้าเอาไปล่างหาง เฮาบ่ต้องลากแป๋งอย่างปะป้อมเนี่ย ตั๋วสะ ตั๋วนะ ตั๋วตะเนี่ย บ่ต้องลากหางมัน ถ้าลากเคราะห์มันจั่งมาปาน กำคนบ่าเก่าว่าไว้ ห้ามบ่หื้อใผข้ามหัว เวลาเฮานอนเนี่ย บ่ดีหื้อใผมาข้ามหัวเฮา ละอ่อนก็ดี ลูกเต้าเหล่าหลานก็ดี สุมาเต๊อะเนาะ อี่ป้อข้ามหัวเปิ้นเลยอะ ด้วยความฮู้เท่าบ่เถิงก๋าน ถ้ามีคาถาอาคมก็จะเสื่อมหมดอะ มีของดีทุกอย่างก็จะเสื่อมไปหมด เปิ้นห้าม ห้ามด่าป้อด่าแม่คนอื่น ห้ามด่าป้อด่าแม่คนอื่น หรือว่าป้อแม่ของตั๋วเอง เพราะว่าสาลิกาลิ้นทองตี้มีในตั๋วนั้นจะเสื่อม แล้วเปิ้นบ่หื้อเล่าขวัญใผตวยนะ คนไหนตี้ไปสับสาลิกาลิ้นทองตี้ลิ้นเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นบ่หื้อไปเล่าขวัญใผ ห้ามไปนินทาคนนั้นคนนี้ ยิ่งไปว่าพระเจ้าในวิหารจ๋ำปิ๊ด สาลิกาลิ้นทองเสื่อมหมดอะ ไปว่าเปิ้นอย่างใดวะ โอ้ย พ่อพระเจ้าวัดตางเหนือ โอ้ย กางยาวเนี่ย โอ้โห สั้นเหนียวดังกับแม็ดเนี่ย ไปติพระเจ้าซ้ำฮ้าย สาลิกาลิ่มทองตี้มีในตั๋วจะเสื่อม เสื่อมกำเดียว ด่าป้อด่าแม่ นึกในใจ๋ตึงบ่ได้นะ ด่าป้อด่าแม่ตั๋วเก่าเลยนะ บ่ดี มีเมตตามหานิยมกับตั๋วนี่เสื่อมหมด คนตี้เป๋นอาจ๋ารย์สักยันต์เปิ้นห้ามบ่หื้อกิ๋นแก๋งบ่ฟัก บ่หื้อกิ๋นต้มบ่บวบ บ่บวบอะ บ่บวบ บ่น้ำบ่น้อย มันนี่กิ๋นได้สักอย่าง เออ น้ำเต้า แล้วก็ป๋าตี้มีเกล็ดนี่ เปิ้นบ่หื้อกิ๋น คนตี้สักหมึกสักยันต์นี่นะ เพราะเจื้อว่าหนังจะบ่เหนียว ถ้าเฮาสักหื้อคนอื่นไป คาถามันจะดี เปิ้นก็บ่เหนียวเหมือนกั๋นนะ เพราะเฮาบ่ถือ กิ๋นไปเลย ผักปังนี่ก็บ่ได้นะ แก๋งบ่น้ำ แก๋งบ่ฟักม่อน แก๋งบ่ฟักทุกชนิดอะ บ่บวบบ่น้ำนี่บ่ได้สักอันอะ เปิ้นบอกว่าของอยู่ในตั๋วจะเสื่อม ในยามค่ำคืนไปสถานตี้แปลกๆ ห้ามตั๊กเมื่อได้ยินเสียงแปลก เพราะเจื้อว่านั่นเป๋นเสียงของคุณไสย หรือของบ่ดี หากใผตั๊ก ก็จะเข้าไปหาตั๋วทันที สมัยแต่ก่อนมันมีนะ ปี้น้องต้านผู้ฟัง เรื่องตี้ว่าเนี่ย คนเข้าป่าเมื่อเจ๊าสมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง ประมาณสักตี 3 ตี 4 แล้ว ใผอยู่ตางบ้านนอกนี่นะ ปี้น้องต้านผู้ฟัง เปิ้นไปเก็บตองเหียงตองตึงเนาะ เปิ้นไปเก็บตองตึงเอามาไพตี้ไพขาย สมัยก่อนนี่เปิ้นมุงตองเนาะ โอ้ แปง ถ้าเอามาไพเนี่ย 100 ไพเนี่ย จะเป๋นเงินอยู่ 90 บาท บางทีก็เถิง 100 บาท เถิง 50 บาท ไพบาทเกิ่งก็ยังมีเลย 2 บาทก็ยังมีเลย บ่าเดี่ยวนี้ไพเป๋น 3 บาทปู้น แล้วต๋อนตี้เปิ้นไปเก็บเนี่ย ปี้น้องต้านผู้ฟัง หน้าหนาว ใบตองเหียงตองตึง ใบตองตึงนี่มันจะหล่น ตองมันจะเหลือง มันจะหล่นมาเจ๊ามาคืน ประมาณสักตี 3 นี่เปิ้นจะเอาหาบก๋วยออกบ้านแล้วลูก ไปเก็บตองตึงนี่นะ ตองตึงหล่นเนี่ย ถ้าใผไปเจ๊าเนี่ยมันได้ใบงาม สมัยก่อนเดือนมันแจ้ง ประมาณตี 4 ตี 5 หาบตองเข้าบ้านแล้ว คนสมัยก่อนนะเปิ้นหมั่นขยันขนาดไหน เปิ้นไพตองขายกั๋น ถ้าคนในเมืองนี่บ่ฮู้ ละอ่อนเดียวก็บ่ใค่ฮู้แล้ว ว่าเปิ้นเก็บตองกั๋นอย่างใด เวลาออกไปเก็บตองต๋อนก๋างคืน ประมาณตี 3 ตี 4 นี่มีในป่าปู้นละ มันจั่งมีผีมาฮ้อง ถ้าจื้อเฮาแก้วเนี่ย มันก็ฮ้อง "บ่าแก้ว บ่าแก้ว" อยู่จัดไก๋อะ เสียงไว้ไว้ ถ้าเฮาไปหลงกลมันเตียวไปตั๋วมัน ผีป่ามันยังฮ้อง หลง บางคนหลงไปได้ 2-3 วันก่อนจึงจะปิ๊กเข้ามาได้ เพื่อปิ๊กมาเถิงบ้านปอเป๋นเปิดเป๋นเหลือง ผีอำ ผีตั๊ก ผีฮ้อง ผีจุ ผีล่าย มีหั้นหมดสมัยก่อน แต่สมัยปัจจุบันนั้นมีละ ตี 2 ตี 3 ใผไปเก็บตองนี่ก็มีละ คนเดียวเปิ้นหากิ๋น แต่บ้านนอกแต๊ๆ มีอยู่ แต่เปิ้นไปตี 2 ตี 3 ละ เปิ้นไปเมื่อเจ๊าปู้น ห้ามนอนเอาหัวไปตางทิศตะวันตก เพราะเจื้อว่าวิญญาณจะออกจากร่าง วิญญาณจะออกจากร่าง จั้งฝันบ่ดี เพราะว่าคนในสมัยก่อน ปี้น้องต้านผู้ฟัง เปิ้นมักจะหันหัวคนต๋ายไปตางทิศตะวันตก ส่วนใหญ่อะ เวลาคนต๋ายเนี่ย เปิ้นห้างลอยเนี่ย เปิ้นจะเอาศพนอนบิ่นหัวไปตางตะวันตกหมดอะ สมัยก่อนน่ะ สมัยเดี๋ยวนี้บิ่นไปเลยก็มี ธรรมข้อนึ่ง เปิ้นบอกว่าห้ามขึ้นบ้านทำบุญ ห้ามขึ้นบ้านใหม่วันเสาร์ ห้ามเผาศพวันศุกร์ ห้ามโกนจุกวันอังคาร ห้ามแต่งงานวันพุธ เพราะคนในสมัยก่อนนั้นเปิ้นมีความเจื้อว่าเป๋นอัปมงคล ห้ามขึ้นบ้านวันศุกร์ ห้ามขึ้นบ้านวันเสาร์ ห้ามเผาศพวันศุกร์ ห้ามโกนจุกวันอังคาร ห้ามแต่งงานวันพุธ เพราะว่าเปิ้นเจื้อว่าจะเป๋นอัปมงคล แต่บ่าแต๊ฟังเอาไว้ ปี้น้องต้านผู้ฟัง ฟังเอาไว้ ฮู้ไว้ใจ้ว่า ใส่บ่าแบ่งหาม คนบ้าอย่าถือ คนตื้ออย่าสอน คนจรอย่าคบ คนประจบอย่ารัก คนทักอย่านิ่ง คนจริงอย่าหน่าย คนอายอย่าล้อ คนง้ออย่าโกรธ คนโสดอย่าใก้ คนต๋ายอย่ากลัว คนนิสัยบ่ดีนี่ ย่อมบ่กึ๊ดเผื่อแผ่คนอื่น บ่ว่าตางนึ่งหรือตางใด ผู้มีปัญญาย่อมบ่ป่อยหื้อโอกาสอันดี ตี้ต๋นได้หัน ต๋นเองได้ฟัง หื้อเสียเวลาไปเปล่า คนตี้มักใหญ่ใฝ่สูง เป๋นผู้ตี้บ่ฮู้จักประมาณต๋น ทะเยอทะยาน บ่ฮู้จักตี้ควรและบ่ควร มักจะได้ฮับแต่ความตุ๊กข์ตลอดกาล คนสันดานชั่ว ย่อมเอาเปรียบคนอื่นอยู่เสมอ ตรงกันข้ามกับบัณฑิต ผู้ตี้มีจิตใจ๋ประกอบด้วยเมตต๋า ผู้มีปัญญาหลักแหลมย่อมตั้งตั๋วได้ด้วยเงินทองเพียงเล็กน้อย อันเนี้ย ตี้ครูบาอาจ๋ารย์เปิ้นอู้หื้อฟัง ไปตี้ไหนเปิ้นก็เอาไปเตสน์หื้อฟัง ปี้น้องต้านผู้ฟัง เตสน์หื้อฟัง นี่ก็เป๋นเรื่องตี้นำมาฝากปี้น้องต้านผู้ฟังในวันนี้ และก่อนตี้จะนำเอาสาระสะปะนั้น ปี้น้องต้านผู้ฟังมาอู้กั๋น วันนี้ก็ไปงานมาหลายตี้ ก็จะขอพักสักกำ แต่ว่าจะเปิดเทปเก่าของตั๋วเก่าเนี่ยหื้อฟัง กำเดียวพักเบรกสักกำ แล้วก็จะมาปบปะกั๋นใหม่ เจิญต้านฟังเทปเก่าตี้เล่านิทานไว้สักกำนึ่ง วันนี้เฮาจะอยู่ตวยกั๋นเถิง 5 ทุ่ม ปี้น้องต้านผู้ฟัง ต้องขอสุมาอภัย สัญญาณบ่ค่อยดีตวย ตี้บ้านป้อหลวงนี่ แล้วก็มิกถ้าจะเสียละ 10,000 กว่าบาทน่ะ อ่ะ เจิญฟัง ครับผม เล่าหำกำนึ่ง งัวตั๋วใดกิ๋นหญ้าแยกหมู่ งัวตั๋วใดตี้มันบ่ชอบอยู่ตวยหมู่ เวลาไปกิ๋นหญ้าต๋ามข้างสวน ต๋ามก๋างต้งก๋างนา ต๋ามในแพะในป่า มันชอบแยกไปกิ๋นในตี้คนเดียวมันนี่แหละ กั้นบ่ต๋ายเปิ้นฆ่าก็จะต๋ายเสือขบ เปรียบได้เหมือนคน ปี้น้องต้านผู้ฟัง อวดตั๋วแน่ ถือว่าตั๋วเองดีเลิศกว่าคนอื่นๆ หรือว่า คิดว่าตั๋วเองนี่หลวกคนเดียว อันใดอันใดมันก็ฮู้หื้อหมด หลวกกว่าเปิ้นหมด คนประเภทนี้เวลามีปัญหา บ่มีใผจ้วย เดือดร้อนคนเดียว หรือว่าต๋ายคนเดียว เหมือนงัวกิ๋นหญ้าแพกหมู่ กั้นบ่ต๋ายเปิ้นฆ่าก็ต๋ายเสือขบ อย่างว่านี่ เพราะมันเป๋นคนอวดดีอวดหลวก อวดฉลาดกว่าคนอื่นๆ คนไหนก็เป๋นคนโง่ไปหมด มันหลวกคนเดียว พอมันมีเรื่องมีราว ใผตึงบ่ใก้มันสักคน กำบ่าเก่าหำกำนึ่ง เผื่อฮู้คิง น้ำปิงปอแห้ง เผื่อฮู้คิง น้ำปิงปอแห้ง เปรียบได้เหมือนคนเฮา ก่อนตี้จะเยียะจะทำอะหยังลงไป บ่กึ๊ดหื้อดีก่อน บ่กึ๊ดหื้อดีก่อน เยียะไปแล้ว จึงจะมาฮู้คิง เผื่อมาฮู้คิงก็สายไปแล้ว แก้ไขบ่ตันละ นี่กำบ่าเก่า เปิ้นว่าไว้ เผื่อฮู้คิง น้ำปิงปอแห้ง ก่อนจะเยียะจะหยังนี่บ่กึ๊ดนะ เปื้อมากึ๊ดได้นี่ก็สายไปละ แก้ไขหยังก็บ่ตัน อันศีลทานภาวนาอย่าเลยละ อุตสาหะสืบสร้างทางสวรรค์ นิสัยส่งคงนิพพาน ไม่นานครรภ์เกษมสันต์แสนสุข สิ้นทุกข์ภัย มนุษย์เฮาจะได้ดีเพราะใจ๋สูง เพราะว่ามนุษย์เฮานั้นมีจิตใจ๋สูงเลิศกว่าฝูงเดรัจฉาน คือกาย วาจา ใจ๋ ครบไตรงาม พยายามฝึกฝนหื้อต๋นดี ติเตียนต๋น ค้นหาผิด วินิจฉัยชำระใจ๋หื้อผ่องขุด ก๋ำจัดบาป ทำแต่บุญพูนทวี หื้อเกิดมีเลิศล้นจ๋นตั๋วต๋าย แม้นเนื้อหนังเฮาฝังเผา เปื่อยเน่าหมด เกียรติยศยังคงอยู่ไม่รู้หาย คุณความดีคือจื้อเสียงตี้เคียงกาย แม้นตั๋วต๋ายปวงประชาเฝ้าอาลัย เอาความดีเป๋นแก่นก๋างของชีวิต เอาความคิดเป๋นเครื่องจ้วยอำนวยผล เอาก๋านงานเป๋นกลไกภายในตน นี่แหละคนที่มีคุณค่าสมราคา อันนี้เป๋นสุภาษิต เป๋นกำคมตี้เปิ้นเขียนมาหื้อหลายเดือนละ ปี้น้องต้านผู้ฟังก็เอามาพิมพ์ไว้ในคอม ถ้ามีโอกาสก็เอามาอ่าน พอดีวันนี้อ่านเล็กน้อย บ่ฮู้ว่าคนตี้เขียนมาฟังอยู่ก่อ สุภาษิตคติเตือนใจ๋แหมต๋อนนึ่ง ตี้เฮาตังหลายควรจะนำมาเป๋นข้อคิดประดับ ประดับสติปัญญา เปื้อหื้อฮู้จักตนเอง อันจิตใจ๋ของคนเฮาบางครั้งเป๋นมาร บางครั้งก็เป๋นคน บางเวลาก็เป๋นพระ บางเวลาก็เป๋นเตวดา บางเวลาก็เป๋นพรหม เป๋นไปได้ทุกอย่างต๋ามกาลเวลาของชีวิต ครูบาอาจ๋ารย์เปิ้นเกยกล่าวไว้ว่าจะปลูกพืชก็ต้องเตรียมดิน เฮาจะกิ๋นก็ต้องเตรียมอาหาร เตรียมของตี้เฮาจะกิ๋น จะพัฒนาก๋านงานก็ต้องเตรียมคน จะกระทำก๋านใดก็แล้วแต่ จะหื้อมันได้ผลก็ต้องมีก๋านพัฒนาจิตใจ๋ของตนเอง เนี่ย ก็ต้องมีก๋านพัฒนาตนเองเหียก่อน ตี้จะไปพัฒนาคนอื่น ความเพียรเป๋นสมบัติของนักสู้ ความฮู้เป๋นสมบัติของนักปราชญ์ ความฉลาดเป๋นสมบัติของนักคิด ความมีระเบียบทุกชนิดเป๋นสมบัติของคนดี เป๋นผู้นำหรือข้าราชการ ฝ่ายไหนทำหน้าตี้ใดก็ต้องทำต๋ามหน้าตี้ของตน มีความจริงใจ๋กับหน้าตี้ของตนตี้ฮับผิดชอบ แล้วก็มีความจริงใจ๋ต่อประชาชน ประพฤติปฏิบัติตนหื้อน่าเลื่อมใสศรัทธา ฮู้ปัญหาของจาวบ้าน มีผลงานปรากฏหื้อหัน ดีเด่นในด้านคุณธรรม กล้าตี้จะนำปี้น้องประชาชนศรัทธาในระบอบประชาธิปไตย มีจิตใจ๋ตี้เสียสละ จะไปทำตั๋วเหมือนสุภาษิตตี้ครูบาอาจ๋ารย์เปิ้นเกยกล่าวไว้ว่า คนใหญ่ลืมตั๋ว น่ากลัวยิ่งกว่าละอ่อนดื้อ ข้อนี้สำคัญ ความวุ่นวายตี้เกิดขึ้นตึงวันนี้ปี้น้องต้านผู้ฟังตังหลาย เพราะอะหยัง ก็เพราะก๋านลืมตั๋วเนี่ย สิ่งตี้ครูบาอาจ๋ารย์โบราณนักปราชญ์เปิ้นกล่าวไว้ คนใดเป๋นคนอกตัญญู คนอกตัญญูนี่ก็คือคนตี้บ่ฮู้จักบุญคุณป้อแม่ ปู่ย่าตายาย ครูบาอาจ๋ารย์ หรือผู้ตี้มีพระคุณเกยได้หื้อก๋านอนุเคราะห์จ้วยเหลือเฮา บ่ากองได้ดิบได้ดี พอตั๋วสบายมาหน้อย ลืมเปิ้นนี่นะ แม้กระทั่งเปื้อนฝูงตี้เกยคบหา จ้วยเหลือกั๋น ก็ลืมกั๋น เพราะตั๋วเป๋นได้ดีละ มีปารมีละ คนประเภทนี้ ปี้น้องต้านผู้ฟังตังหลาย ครูบาอาจ๋ารย์เปิ้นกล่าวว่าบ่มีความเจริญ บ่มีความเจริญ บ่ว่าจะอยู่ในโลกมนุษย์ หรือต๋ายไปอยู่ในเมืองผี ก็จะหาความสุขบ่ได้ หาความสุขบ่ได้ ทำธุรกิจก๋านอะหยังก็ฮิบ่มาก๊าบ่ขึ้น ได้ศอกลงวา บ่มีความสุขเต้าต๋าย เพราะเป๋นคนอกตัญญู คนลืมเปื้อนลืมฝูง ก็เกยนำนิทานเรื่องนึ่งมาเล่า อู้ฟังว่ามีป้อจายสองคนหน้าต๋าเหมือนกั๋น หัวก็ล้านเหมือนกั๋น สูงต่ำก็เต้าเดียวกั๋น คบกั๋นมาตั้งแต่น้อย เปิ้งปะอาศัย อยู่ตวยกั๋น กิ๋นตวยกั๋น ต่อมามีความขยันขันแข็ง ตึงสองคนเนี่ย เปิ้งกั๋นไปก็เปิ้งกั๋นมา จ๋นประคับประคองฐานะของคนตึงสองนี่ดีขึ้น ฮ้องว่ามีฐานะอันจะกิ๋น ต่อมาอยากจะมีคู่ครอง แบบว่าจะมีหอมีเฮือนละ แต่ว่าบ่มีใผเอา เพราะว่าคนในสมัยนั้น ปี้น้องต้านผู้ฟัง ถ้าใผหัวล้านนี่นะ ตึงมีคนผ่อละ หัวมันล้าน อยู่มาวันนึ่งสองสหายก็เกิดความน้อยเนื้อต่ำใจ๋ว่า ขืนจะอยู่ไปก็คงบ่มีเรื่อง บ่ว่าเฮาจะยากจ๋นหรือว่ามีฐานะดี แต่ว่าหัวเฮาล้าน ตึงจะสร้างหลักสร้างฐานอะหยังบ่ได้ละ อยู่บ้านตั๋วเก่าแล้วตึงบ่มีใผผ่อหน้า ก็เลยมาปรึกษาหารือกั๋น จะออกไปเสี่ยงโชคเสี่ยงลาภต่างบ้านต่างเมือง เพื่อมันจะได้ดี ตกปากตกกำกั๋นเรียบร้อยก็ปากั๋นออกเดินทางออกจากบ้านไปแสวงโชคลาภตังหน้า ต่างบ้านต่างเมือง ก็เดินทางไปหลายวันหลายคืน ปี้น้องต้านผู้ฟัง อยู่มาวันนึ่งก็เดินทางผ่านเข้าไปยังป่าหิมพานต์ ก็ได้ไปปะอาศรมของพระฤๅษีผู้ทรงศีลท่านนึ่ง ซึ่งฤๅษีผู้นี้เก่งกล้า มีปารมี สามารถทำได้หลายอย่าง มีเตชะฤทธี แต่ก่อนสองคนนี้จะมาเถิง พระฤๅษีต้านฮู้แล้วด้วยญาณทิพย์ แต่งถามคนตึงสองคนว่า เออ ลุกตังใดมา แล้วจะไปไหนกั๋น สองสหายก็เล่าหื้อพระฤๅษีฟัง ว่าข้าตึงสองนี้อยู่ไก๋ ปู๊นเมืองตะกลิงกราชปู๊น ข้าตึงสองคนนี้เป๋นคนขยันหมั่นเพียร บ่กิ๋นง่ายใจ๊ก้วย ก๋านหนักก็เอา ก๋านเบาก็สู้ บ่กิ๋นบ่แอ่ว ค่ำมาก็นอน ยามเดิ็กดึ๋งเกิ่งคืนก็ตึงบ่ไปไหน นึกอยากจะตั้งเนื้อตั้งตั๋ว แต่บ่มีใผฮัก บ่มีใผชอบ ก็เลยอู้จ๋ากั๋นว่าจะมาเสี่ยงโชคเสี่ยงลาภเอาตังหน้า ก็ปากั๋นเดินทางมาปะต้านพระฤๅษีเนี่ย พระฤๅษีซึ่งฮู้เล็งหันแล้วว่าตึงสองคนเนี่ยต่างคนต่างมีผญาปั๋ญญา แล้วก็มีความดีงาม ตรงไปตรงมา ปฏิบัติตนอยู่ในกรอบของศีลธรรม บ่ละจารีตประเพณี แม้นบ่มีครอบครัว ก็ปฏิบัติตนเป๋นแบบอย่างแก่คนตังหลาย บ่คดบ่โกงบ่โลภเอาของใผ ปัญหาก็คือว่าเป๋นคนหัวล้าน หัวล้าน บ่มีผมสักหน้อย ก็เลยหาคู่ครองบ่ได้ ก็เลยฮับเอาสองสหายเนี่ย ปี้น้องต้านผู้ฟัง ไว้เป๋นลูกศิษย์ พร้อมกับสั่งสอนหื้อนั่งสมาธิปฏิบัติศีลภาวนาเปื้อหื้อเขาลดทิฐิ แล้วก็ใจ๊ความอดทน หื้อจิตใจ๋ของคนตังสองมีความเอื้อเฟื้อเผื่อแผ่โอบอ้อมอารี หื้อเป๋นคนใจ๋เย็น ด้วยต้านฤๅษีนี่ได้ฮู้ด้วยญาณว่าเขาตังสองคนนี้มีอุปนิสัยลึกๆ เห็นแก่ได้บ่ฮู้จักคุณค่าของคนอยู่คนนึ่ง แต่ว่าไหนๆ เขาก็เป๋นเปื้อนกั๋นแล้ว คบหากั๋นมาตั้งแต่น้อยละ ก็ลองฮับไว้เป๋นลูกศิษย์แล้วก็สั่งสอนไป อยู่ตี้อาสรมนั้นเป๋นเวลาเมิน ปี้น้องต้านผู้ฟัง และอยู่มาวันนึ่ง พระฤๅษีก็บอกว่า เออ ตี้หลังอาสรมของเฮาเนี่ยมีบ่อน้ำทิพย์ มีความศักดิ์สิทธิ์ หื้อเจ้าตังสองนี่ไปยังบ่อน้ำแล้วตั้งจิตอธิษฐานเอาน้ำมาลูบหัว เปื้อหื้อผมหัวนะออก เจ้าตังสองจะได้หมดตุ๊กข์หมดโศก ปัญหาเรื่องหัวล้านจะได้หมดไป เมื่อตังสองคนมาเถิงน้ำบ่อก็ทำ ปี้น้องต้านผู้ฟัง ไปอธิษฐาน แต่พระฤๅษีบอกไว้ก่อนแล้วว่า อธิษฐานได้สามเตื้อเต้าอั้นเน่อ ก็ปากั๋นไปอธิษฐาน ปี้น้องต้านผู้ฟัง ปออธิษฐานเสร็จก็วัดเอาน้ำมาลูบหน้าลูบต๋า ลูบหน้าอกลูบแขน เอาลูบหัว ปรากฏว่าผมงอกออกขึ้นมาเต็มแขน เต็มหน้า เต็มต๋า เต็มหัว ปี้น้องต้านผู้ฟัง ลวดแถวคอ ผ่อเหมือนอีลิงอะ เอาเปื้อนเหย เฮาแย่งได้ดีนี่ ผ่อเหมือนลิง ผ่อเหมือนอีวอก ก็เลยปากั๋นตั้งจิตอธิษฐานทำไม ขอหื้อผมตังหลายเหล่านี้หายไปหมด บ่กองว่าแล้วผมตึงหมดก็ปากั๋นหายไปหมด ปี้น้องต้านผู้ฟัง รวมตึงผมของตั๋วเองตี้มีง่อนนั้นน่ะน้อยก็หายไปตวย เอาละก็มีล้านหมดเรื่อง บ่มีขนสักเส้น เห็นเนี่ยอย่างใดดีก็เลยอธิษฐานนำกำขอหื้อผมตี้มีง่อนเนี่ยปิ๊กมาอยู่อย่างเก่า ในตี้สุดก็เลยได้อธิษฐานครบสามเตื้อ บ่มีหยังเกิดขึ้นสักอย่าง มีผมตี้ง่อนเหียน้อยปิ๊กมาอยู่อย่างเก่านั้น พระฤๅษีก็เลยบอกว่า เออ บุญของเฮาตังสองน่ะมีเต้าเอี้ย บ่มีใผตี้มาจ้วยเหลือเฮาได้ บาปบุญคุณและโต้ษ ตี้เจ้าได้สร้างไว้แต่จาติปางก่อน โตยตันเหมือนเงาต๋ามตั๋ว เอาอย่างอี้ก็แล้วกั๋น เจ้าตังสองแยกกั๋นเดินทางไปแสวงโชคลาภตังหน้าเต๊อะ แล้วแต่วาสนาจะต๋าว่าเจ้าตังสองนั้น ของใผจะดี แล้วก็หื้อฮักกั๋นเน่อ หื้อฮักกั๋น จ้วยเหลือกั๋น ถ้าใผได้ดิบได้ดีก็บ่หื้อลืมกั๋น พระฤๅษีฮู้อยู่ในด้วยญาณของตั๋วเก่าแล้ว ว่าสองสหายเนี่ย คนนึ่งจะต้องมีอันเป๋นไป จากนั้นสองสหายก็เตรียมตั๋ว แล้วก็ล่ำลาพระฤๅษี ต่างก็ออกเดินทาง คนคนนึ่งเดินไปตางเหนือ คนคนนึ่งเดินทางไปตางใต้ ไอ้หมอตี้เดินไปตางเหนือก็เดินไปตางเหนือไปได้หลายวัน พักไปเดินไปพักไป ก็ไปปะศาลาหลังนึ่ง ปี้น้องต้านผู้ฟัง โอ้ มันร่มเย็นดี บรรยากาศก็ดี ศาลาหลังนั้นสะอาดสะอาด อยู่ตี้หน้าเมือง ก็ไปแวะพักศาลาหลังนั้น นอนเล่นแล้วก็ม้อยหลับไปด้วยความอ่อนเพลีย ขณะตี้ตนเองหลับไปนั้น ต่อมาเป๋นเวลาพลบค่ำพอดี ยามตะวันลงแลง ถ้าเป๋นสมัยปัจจุบันก็อยู่มอก 3 4 5 โมงเนี่ย พวกจาวบ้านจาวเมืองเสนาอำมาตย์ ซึ่งแล้วจากงานพระราชทานเพลิงศพพระราชา เสร็จเรียบร้อยก็ปากั๋นเดินทางเพื่อจะเข้าเมือง ซึ่งจะต้องผ่านประตู๋เนี่ย บ่ากองผ่านประตู๋มาเถิง ปี้น้องต้านผู้ฟัง เพราะว่ามันมีมโหรีอยู่ มันมีก๋อง เวลาเจ้าบ้านเจ้าเมืองเสนาอามาตย์จะตั้งยกทัพไปตี้ไหนนี่ ก็จะมีก๋านตี๋ก๋องนำหน้า ตึ้ง ตึ้ง หรือตึ้งนำหน้า พอผ่านมาเถิงใก้เถิงศาลา ป้อจายคนหัวล้านตี้นอน นอนสะดุ้งตื่น โอ้ย ใผมาตี๋ก๋องมาตางศาลาเฮานี่ ตึ้ง เลยตึ้ง ผ่านคนเดินมา ปี้น้องต้านผู้ฟัง โอ้ นักหนาปาป้านแห่กั๋นมา เสียงดังกึกก้อง เมื่อเหล่าเสนาอามาตย์ จาวบ้านจาวเมืองตังหลายเดินผ่านมาก็ได้ปบหัน ปรากฏว่าป้อจายคนเนี้ย มีรูปร่างหน้าต๋าเหมือนพระราชา มีผิด ตึงท่ายืนท่านั่ง หัวล้านเหมือนกั๋น ก็เลยร้องเอิ้นเป่าพวกจาวบ้านจาวเมืองตังหลายว่า บ่าเดี่ยวนี้เฮามาปะพระราชาของเฮาแล้ว พระราชาของเฮาปิ๊กมาแล้ว คนตังหลายก็หลั่งไหลปากั๋นเข้ามาผ่อ ต่างก็อู้เป๋นเสียงเดียวกั๋นว่า คนคนเนี้ยคือพระราชาของเฮา ก็ปากั๋นนำเอาเกี้ยวมาฮับ แล้วก็ขออัญเจิญไปเสวยเมือง จัดอภิเษกสมรสหื้อทำไม ฉลองบ้านฉลองเมือง มีมหรสพ 7 วัน 7 คืน ฝ่ายเปื้อนแหมคนนึ่ง ปี้น้องต้านผู้ฟัง เดินไปตางใต้ ไปได้หลายวัน โจคก็บ่ใค่ดี ไปตางใดก็ปบปะแต่ความเดือดร้อน ไปบ้านเมืองไหนก็บ่สงบสักเมือง ได้ฮู้ข่าวจากจาวบ้านจาวเมืองเปิ้นเล่ากั๋นว่า เปื้อนแหมคนนึ่งของต๋น ได้ครองบ้านครองเมือง อยู่ตางเมืองนึ่ง ตางเหนือปู๊น ก็เลยเปลี่ยนใจ๋ เฮ้า เฮาบ่ไปไหนละ จะปิ๊กไปหาเปื้อนดีกว่า เผื่อว่าอาจจะได้ฮับใจ๊เปื้อน จะได้เป๋นเสนา จะได้เป๋นทหาร จะได้เป๋นอำมาตย์ ฮับใจ๊เปื้อนอยู่ในเมืองของเปื้อนจะดีกว่า เฮาจะไปเสี่ยงโชคตางหน้า ก็วายปิ๊ก ปี้น้องต้านผู้ฟัง เดินตางไปเถิงประตู๋เมือง ก็ตรงไปตี้ปราสาทราชวังของพระราชา ทหารผู้ฮักษาประตู๋ก็เลยบอกว่า ต้านยังเข้าไปบ่ได้เตื้อ ข้าจะต้องไปรายงานหื้อพระราชาทรงทราบเสียก่อน เมื่อพระราชาทรงอนุญาตแล้ว ต้านก็เข้าไป สหายคนนี้ก็บอก ฟังเออนะ ถ้าพระราชาของเจ้าหันข้าเนี่ย เขาจะต้องเรียกข้าเข้าไปหาอย่างแน่นอน บ่ต้องไปรายงานละ ข้าจะไปหาเปิ้นคนเดียวนี่แหละ เพราะข้าเป๋นเปื้อนกับเปิ้น ว่าแล้วก็ดันประตู๋ เปิดประตู๋ วิ่งฝ่าทหารเข้าไปตี้ปราสาท ตี้พระราชาประทับอยู่จ๋นได้ ฝ่ายพญาเจ้าเมืองเมื่อหันเปื้อนของตนเองล่นเข้ามาก็กึ๊ดในใจ๋ว่าบ่ได้ก๋านละ ขืนหื้อเปื้อนคนนี้เข้ามาอยู่ตวยในวังจะต้องเป๋นภัยกับตน เพราะว่ามีรูปร่างหน้าต๋าเหมือนกั๋น และมันอาจจะมารื้อฟื้นความเก่าความหลังเอามาอู้ จะเป๋นตี้อับอาย นึกได้อย่างนั้นก็สั่งทหารว่าหื้อจับกุมป้อจายวณิพกขอตานคนเนี่ย ซึ่งมันเป๋นผีบ้า ไปเฆี่ยนตี๋แล้วไล่ออกจากพระราชวัง จะไปหื้อเข้ามาแถมซ้ำ ถ้ามันเข้ามาวันไหนหื้อตัดคอมันเลยเนี่ยเนาะ ฝ่ายเปื้อนตี้ถูกไล่ก็ร้องห่มร้องไห้ ปี้น้องต้านฟัง ด้วยความเสียอกเสียใจ๋ แค้นใจ๋ นึกในใจ๋ว่าสักวันนึ่ง จะต้องกลับมาแก้แค้นหื้อได้ เพราะว่าเปื้อนทำผิดกำสาบาน หลังจากนั้นเขาก็หลบๆ ซ่อนๆ อยู่แถวนอกประตู๋เมือง วันต่อมา พระราชาออกไปนอกเขตพระราชฐาน ไปลงสระ เล่นน้ำอยู่ในวนอุทยานหน้าปราสาท ในขณะนั้นเปื้อนของพระราชาก็ซึ่งพกความแค้นอยู่เต็มหัวใจ๋ ได้โอกาสก็เลยลักลอบแอบเข้าไปตี้ข้างสระน้ำ ก็ไปเปียเอาเสื้อผ้าของพระราชามาสวมใส่ แล้วก็แก้ผ้าของตั๋วเองก๋องไว้แตนตี้ของพญาเจ้าเมืองของพระราชาองค์นั้น ประกอบนุ่งเสื้อผ้าของพระราชาเสร็จเรียบร้อยก็ร้องตะโกนเรียกเสนาอามาตย์ทหาร ว่าทหารตังหลาย เสนาตังหลาย บ่าเดี่ยวนี้มีวณิพกผีบ้า ขอทานแอบเข้ามาอาบน้ำในสระของข้า เปื้อทหารนำเอาตั๋วมันไปตัดหัวบ่าเดี่ยวนี้ ก็เลยเข้าต๋ามหา ปี้น้องต้านผู้ฟัง กรรมใผเวรมันแตนกั๋นบ่ได้ ใผทำอย่างใดได้อย่างหั้น เพราะว่าสหายของคนหัวล้านผู้เนี้ย เป๋นคนตบัดผิดกำสัญญา ก็ผ่านไป ปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋าน สาระสปะ ร้อยอันปันเรื่อง โดยเกล้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ บ้านต้าร้องขี้ควาย จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ มาอู้จ๋าปบปะกับปี้น้องต้านผู้ฟัง ก็จะได้นำเอาสปะสาระมาเล่าอู้สู่กั๋นฟัง วันนี้จะอยู่ด้วยกั๋นเถิง 5 ทุ่ม ก่อนตี้จะนำเอาสาระสปะมาเล่าอู้สู่กั๋นฟัง ก็ขอแจ้งประชาสัมพันธ์ข่าวบุญสักหน้อย โดยวานตี้ 4 มีนาคม 2561 ตี้วัดร่องอ้อก็จะมีก๋านตอดผ้าป่าสามัคคี และก็พิธีสืบชะตาหลวง เพื่อความเป๋นสิริมงคลแก่คณะตี้มาร่วมกิจกรรมในก๋านตอดผ้าป่าในวันตี้ 4 มีนาคมตี้เถิงนี้ พร้อมกั๋นนั้นก็จะมีก๋านตานลูกนิมิตเถิงเก้าลูก 9 โมงเป๋นต้นไปก็จะตั้งขบวนตี้หน้าวัดร่องอ้อ ปี้น้องต้านผู้ฟัง แห่เข้าสู่ในวัด แล้วก็ขึ้นสู่พระวิหาร ก็ร่วมพิธีสืบชะตาหลวง แล้วก็ถวายตอดผ้าป่า แล้วตานลูกนิมิตตวยกั๋นเถิงเก้าลูก แล้วก็มากิ๋นข้าวตอนตวยกั๋น ในวันตี้ 4 มีนาคม ซึ่งเป๋นวันอาทิตย์ ตั้งแต่เวลา 9 โมงไปจ๋นเถิงเตี้ยง และช่วงบ่าย บ่ายโมงไปเถิงบ่าย 3 เป๋นเวลาจัดรายก๋านของป้อหลวงพอดี ก็จะได้เจิญป้ออุ๊ย ป้อน้อย ป้อนาน ตี้เปิ้นมีความสามารถอ่านเขียนได้ มาอ่านข่าวสดๆ หื้อฟัง โดยป้อหลวงก็จะมีสินน้ำใจ๋เป๋นก้าน้ำมันรถหื้อ ตี้ก๋างวิหารวัดร่องอ้อ ในวันตี้ 4 มีนาคม ปัจจัยรายได้จะสมทบต่อยอดก๋านสร้างกุฏิสงฆ์ ซึ่งใจ๊ทุนทรัพย์ตึงหมด 3,500,000 บาท ต๋อนนี้ค้างแถม 20 เปอร์เซ็นต์นั่นน่ะ ปี้น้องต้านผู้ฟัง แถม 20 เปอร์เซ็นต์จะแล้ว ก็มีความตั้งใจ๋จะหื้อมันแล้วก่อนเดือนเมษาเนี่ย ปี้น้องต้านผู้ฟัง แล้วก็วันตี้ 18 มีนาคม เป๋นวันอาทิตย์เหมือนกั๋น ก็จะมีก๋านตอดผ้าป่าแถมครั้งนึ่ง ก็เปื้อจะนำเอาทุนทรัพย์ตึงหมด มาต่อยอดสร้างกุฏิสงฆ์ของวัดร่องอ้อหื้อแล้วเสร็จก่อนเดือนเมษา หลังจากนั้นเดือนเมษาก็จะมีก๋านทำบุญผ้าป่าเตื้อนึ่ง เพื่อนำเอาปัจจัยรายได้นั้นพัฒนาปรับปรุงภูมิทัศน์ของวัด ก็จะมีก๋านถ่ายทอดตั้งแต่ 9 โมง เถิงจ๋นจบรายก๋าน ก็ขอบอกบุญปี้น้องศรัทธาเครือข่ายสายธรรม ได้ร่วมอนุโมทนาบุญโดยพร้อมเพรียงกั๋นตี้วัดร่องอ้อ และวันพูกเป๋นวันตี้ 13 โดยตางอำเภอเมืองเจียงใหม่ก็ได้ระดมกลุ่มแกนนำจิตอาสา ก็ไปรณรงค์ต่อต้านไฟป่า โดยจัดขึ้นตี้ตำบลแม่เหียะ แถวๆ ใก้ๆ วัดพระธาตุดอยคำ แล้วก็มีก๋านเดินรณรงค์ไปต๋ามถนน หรือว่าบนพระธาตุดอยคำประมาณ 5 กิโล ก็จะไปรวมก๋ำลังพลกั๋นตี้หั้น สำหรับป้อหลวงก็หื้อผู้จ้วยไปแตน แล้วก็ได้นัดหมายกับปี้น้องเมืองป๊าว จะไปบรรยายพิเศษก็ต้องขอยกเลิก เพราะว่าวันพูกเป๋นวันตี้ 13 เป๋นวันแต่งดาของปี้น้องศรัทธาสามหมู่บ้าน มีบ้านร่องอ้อ หมู่ตี้ 4 บ้านป้อกำนันคำดี บุญสละ หมู่ตี้ 5 บ้านขัวโก หมู่ตี้ 3 บ้านต้าร่องขี้ขวาย เป๋นศรัทธาวัดร่องอ้อสามหมู่บ้าน ร่องอ้อนี่มีสามป๊อก มีบ้านสัน บ้านร่องอ้อ มีบ้านหนองป้อม ก็จะได้ทำบุญสุสานต๋ามประเพณีเป๋นประจ๋ำทุกปี๋ในวันเดือน 5 ดับ โดยเริ่มตั้งแต่วันเนี้ย วันตี้ 12 เนี่ย ได้จัดเตรียมสถานตี้ วันพูกก็จะมีปี้น้องศรัทธาสามหมู่บ้าน รวมมาเถิงปี้น้องตี้ออกไปอยู่ตี้อื่น แต่ป้อแม่เผาตี้สุสานแห่งนี้ก็จะปิ๊กมา เปิ้นฮ้องว่าล้างสุสาน บางปี๋หลายปี๋ผ่านมาละ ปี้น้องต้านฟัง มีก๋านเข้ารุกขมูลกรรม หรือว่าโสสานกรรม แต่หลายปี๋ผ่านมาละ เฮาบ่ได้เข้า เนื่องจากว่าวัดมีก๋านก่อสร้าง ก็เลยไปนอนจ๋ำวัดเป๋นเวลาตั้งแต่วันพูกเนี่ยเป๋นต้นไป เพราะฉะนั้นวันพูกตั้งแต่เวลา 9 โมงเป๋นต้นไป ก็จะมีปี้น้องศรัทธาเครือข่ายสายญาติธรรมทยอยกั๋นมาทำบุญ อุทิศเถิงผีต๋ายเก่าเน่าเมิน ตอดผ้าปองสกุล ตานเถิงเทวบุตรเทวดา รุกขเทวดา เทปาฮักตังหลาย เสื้อบ้านเสื้อจอง ธรณีเจ้าตี้ วันพูกนี้มีก๋านทำบุญตั้งแต่ภาคก๋างวันไปเถิงก๋างคืน แล้ววันตี้ 14 เป๋นวันเดือนดับ ปี้น้องต้านผู้ฟัง ก็จะมีก๋านทำบุญตักบาตรต๋อนเจ๊า ก็มีก๋านตานไปจ๋นเถิงต๋อนสายก่อนเพล ก็จบพิธีในวันเดือนดับ ทุกวันเดือน 5 ดับของทุกปี๋ ก็จะมีกิจกรรมทำกั๋นอย่างนี้ เพราะฉะนั้นวันพูกนี้ป้อหลวงตึงไปไหนเน่อ ปี้น้องต้านฟัง มีป่าเห้วปู้นน่ะ อยู่ป่าเห้ว กำว่าตุ๊กข์ สัพพะตุ๊กข์ หัวมนก้นสุข ตุ๊กข์ในสงสาร คนโบราณเปิ้นเล่าจ๋าไว้ มี 108 ประก๋าน เกิดมาปบปานมนุษย์ลุ่มใต้ ตุ๊กข์ฮ้อนตุ๊กข์หนาว เจ็บเป๋นเมื่อยไข้ ตุ๊กข์เป๋นหวัดไอกระเพาะ ตุ๊กข์เป๋นหนี้นัก ตุ๊กข์เป๋นโรคซับจ๋าง ตุ๊กข์จ่มตุ๊กข์ขางกับลูกกับเต้า ตุ๊กอิด ตุ๊กหิว ตุ๊กยามเมื่อแก่เมื่อเฒ่า ตุ๊กบ่มีแฮงอ่อนพัก ตุ๊กของหนุ่มสาว ตุ๊กเรื่องของความฮัก อกหักบ่ได้วิวาห์ ตุ๊กของป้อม่ายแม่ฮ้าง ตุ๊กอยู่เอกา ตุ๊กของจาวนา ขายข้าวบ่ได้ ตุ๊กเซาะว่าหากิ๋น เลี้ยงต๊องปากไส้ ตุ๊กขายลำไยยากล้ำ ตุ๊กข้าวในนาแห้งต๋าย ตุ๊กเหมืองฝายบ่มีน้ำ ตุ๊กเหน็ดเหนื่อยหัวใจ๋ ตุ๊กเมื่อไปยกไซบ่มีป๋าเข้า ตุ๊กบ่มีใผนั่งตวยกิ๋นข้าว ตุ๊กมีลูกนัก ตุ๊กมีหลานหลาย ละวุ่นละวายซ้ำปี้ซ้ำป้อ ตุ๊กสาวบ่ฮัก ตุ๊กสาวบ่หง ตุ๊กตี้เป๋นลุงบ่มีแม่ป้า ตุ๊กไร้วงศาเอาอาปี้น้อง ตุ๊กบ่ได้แต่งย้องครัวงาม ตุ๊กเมียฮักหนี เลยก๋ายเป๋นขี้เหล้า ตุ๊กเมื่อเป๋นคนฮับจ้างส่งของ หลับก็ดึกไปแถมลุกเจ๊า ตุ๊กบ่มีจ๊อน ตุ๊กเมื่อยามกิ๋นแก๋ง ตุ๊กบ่มีเมียแปง เลยเป๋นเหงานั่งไห้ ตุ๊กตี้ว่าสักกั๋น บ่เตียมตันตั๋วเต้า บ่เตียมตันเต้าตุ๊กตั๋วข้า ได้แต่สอนลูกสอนหลาน หื้อเก่งกล้ามีฤทธิ์คิด ฮ่ำสร้างความดี หื้อฮักปี้ฮักน้อง หื้อฮักศักดิ์ศรี ยาบ้ายาอี บ่ดีเข้าใก้ สอนวิงวอนกล่าวจี๊ หื้อเว้นจากอบาย หื้อเว้นจากห้องอบาย จบเหียเต้าอี้ แลนายเหย ต๋ามบทนึ่ง เรื่องของกิ๋นบ้านเฮา ของกิ๋นบ้านเฮามันมีเป๋อเลอะ ก้อยฟังไปเต๊อะ จักเล่าไขจ๋า แก๋งแค แก๋งโฮะ ต้มอ่อม แก๋งป๋า แก๋งผักกาดนา ใส่จิ๊นควายน้อย น้ำพริกน้ำปู๋ ผักแคบผักเข้า แก๋งบอนยำเตา น้ำพริกฮ้า ต้มยำไก่ ยำผำ พริกอ่อง ลาบคั่ว แก๋งฮังเล ต้มแก๋งหน่อไม้ น้ำพริกอี่เก๋ ห่อนึ่งมาเต ตี้ใส่ข้าวคั่ว เห็ดคนเห็ดขาว ไส้อั่วลาบจิ๊น อ๊อก กระดอง อ่องปู๋ น้ำพริกป๋าทู แคบหมูจิ๊นส้ม ป๋าจ่อม ป๋าปิ้งใส่เกือ ลำเหลือไก่ต้ม กับแก๋งเห็ดลมหีบน้ำ แก๋งหยวก แก๋งหนัง แก๋งหอย จูบได้ มดแดง มดส้ม แมงมัน ผักละ ผักปัง ป๋าย่าง เอายำใส่งุ้น ป๋าย่าง เอายำใส่งุ้น เอ๊ะ ป๋าย่างเอายำใส่งุ้น แก๋งตูนใส่ส้มลำดี มีวิตามินดีหลี อันนั้นคือแก๋งปี๋ คุณค่ามันมี น้ำนมขุ่นข้น ค้อนก้อมแก๋งตาว ป๋าส้มป๋าฟัก บะบวบน้อยจา น้ำแก้วบะน้ำฟักหม่นในหนา น้ำพริกแมงดากับบะแข้งนึ่ง อี่ฮวกอี่นิ้วเหมาะล้ำ จิกุงน้ำพริก ยอดม่วงยำ ซ่าบะเขือแจ้ ลวกยอดดอกแก ซ่าบะแตง แก๋งบะน้ำ ของกิ๋นลำ ล้านนาเฮาเจ้า กำฮู้บ่มี กำคุยบ่นัก ขอจบเหียเต้าอี้แล เออ นี่ก็ถือว่าเข้าท่านี่นะ คุณธรรมประจ๋ำจีวิต มีแปดชนิดแปดข้อตวยกั๋น ข้อตี้นึ่งนั้นคือความขยันเป๋นเรื่องสำคัญสำหรับทุกผู้ ขยันสร้างตั๋ว ดิ้นรนต่อสู้ เฮาทุกห้อมฮู้บ่ก๊าน ก๋านหนักก็เอา ก๋านเบาบ่ค้าน บ่หวั่นบ่ย้านสันใด มีความมานะและความตั้งใจ๋ตี้จะก้าวไปในวันตังหน้า เจอเรื่องยากตุ๊กข์ก็บ่ถอยหนี แล้วเฮาจะมีแต่ความก้าวหน้า ขอร้องนักเรียนตี้อยากเก่งกล้า และมีปัญญาอ่านคิด ขอหื้อขยันตั้งมั่นศึกษา หมั่นเปิดอ่านต๋ำฮา หื้อฮู้ถี่แจ้ง ตี้ไหนบ่เข้าใจ๋ อย่าได้เสแสร้งอวดตั๋วแสดงว่าฮู้ เวลานั่งเฮียนบ่ดีอู้กั๋น เนืองนันเดือดร้าว เหมือนพวกผีเข้าเล่าตือ หื้อตั้งใจ๋อ่านเขียน อย่าแป๋งต๋าปื้อง่วงนอนในห้อง คนไหนตั้งใจ๋จะได้ยอดม้อน ต่อไปตังหน้าจักเจริญดี คุณธรรมประจ๋ำจีวิต อันนี้ก็เปิ้นเขียนมาหลายฉบับตวยกั๋น แต่ว่าก่ำลังเอามาเกานี่ บางฉบับก็ดูเหมือนเกยอ่านไปแล้ว แต่ว่ามันเป๋นฉบับก่อน บ่ใจ้ฉบับนี้ บางทีมันเหมือนกั๋นก็บ่เป๋นหยัง ปี้น้องต้านผู้ฟัง และใผตี้มีความสนใจ๋อ่านค่าว เขียนเองอ่านเอง ออกอากาศ เจิญเน่อ วันตี้ 4 วันอาทิตย์ตี้ 4 มีนาคม 2561 ตี้วัดหนองอ้อ ตั้งแต่บ่ายโมงเถิงบ่าย 3 ก็จะมีก๋านอ่านค่าว โดยปี้น้องต้านผู้ฟังตี้เขียนได้ แล้วก็เอามาอ่านเอง ตี้วิหารวัดหนองอ้อ เฮาบ่ได้แข่งขัน แต่ป้อหลวงจะมีสินน้ำใจ๋หื้อ อยู่ดีๆ อย่าหนีจากไฟไปเป่าหิ่งห้อย อย่าแอ่วกิ๋นเหล้า อย่าเลื่อมไปลักของวัด อย่ามัดงัวควายไว้ใก้ถนนหนตาง อย่าจุพางครูบาอาจ๋ารย์และป้อแม่ อย่าแว่ดูเปิ้นเล่นก๋านพนัน อย่าผันคบคนขี้ลัก อย่ามักอู้หาเรื่องผิดข้องร้องเถียงกั๋น อย่าไปพันหาแม่เฮือนและสาวตี้ตั๋วป้อเปิ้นขาง ถ้าเปิ้นจะหาม อย่าอวดดีเอาไม้ก๋านเข้าสอด อย่าไปสอดไปล่าในก๊อกในซอง ในก๊อกในกองเนาะ เมื่อคืนอย่ายืนเอามือเต๊าแอวผ่อเปิ้นเยียะก๋าน อ๋อ อันนี้อย่าไปแอ่วสอดล่าในก๊อกในกองเมื่อคืน อย่ายืนเอามือเต๊าแอวผ่อเปิ้นเยียะก๋าน อย่าหันปากซวก อย่าอวดตั๋วดี อย่ากิ้วผิดเจ้าหมู่ อย่าอยู่บ่ดอกบ่ดาย หื้ออายต่อบาปกุศล ถ้าจักโยนก็หื้อโยนลงอาบน้ำ ถ้าจักจ๊ำก็หื้อจ๊ำเวียกจ๊ำก๋าน หื้อหาญเปื้อรักชาติ หื้อสลาดเข้าหาผู้หลักผู้ใหญ่ หื้อไต่ถามหากำผู้ดี ถ้าตี้อยู่ตี้กิ๋นบ่ดี ถ้าจะหนีก็หื้อหนีไปอยู่กาดมั่วตี้คนหลายๆ ถ้าจักซื้อจักขาย หื้อขายเมื่อเปิ้นใค่ได้ ถ้าจักไหว้หื้อไหว้พระเจ้า ผู้เฒ่าผู้แก่หรือผู้มีคุณธรรม ถ้าจักนำหื้อนำตางรักษาศีล ถ้าจักกิ๋น อย่ากิ๋นจ่ายสุรุ่ยสุร่าย หื้อเกียรติหื้อนายต่อมดตะขึดหนองใน ถ้าจะไปหื้อปาของขาย ถ้าใค่ฉิบหาย หื้อปากสวก ถ้าใค่หื้อเปิ้นอวด หื้อเป๋นคนซื่อใส ถ้าใค่หื้อเปื้อนบ้านเสียใจ๋ หื้อฟังกำลูกเต้า ถ้าจักปลูกขุดหลุมกว้างๆ ถ้าจักเยียะจักสร้าง เอาหญ้าออกเสียดีๆ กลอนวาตีกำจ่ม หื้อเก็บไว้บ่มในใจ๋ สวัสดีเจ้า อันนี้ อ๋อ ของแม่อุ๊ย ศรีแก้ว ศรีลิน บ้านแม่แก้วน้อย ตำบลป่าไผ่ อำเภอสันทราย จังหวัดเจียงใหม่ ในวันตี้ 4 นี่แม่ได้มาบ่ได้มาบ่ฮู้นะ แล้วก็แจ้งเถิงแม่คำน้อย สิงห์ตะแก้ว แม่อุ๊ยกุย มาอ่านข่าวเน่อ วันตี้ 4 ก็มาอ่านข่าวตั้งแต่เวลาบ่ายโมงไปเถิงบ่าย 3 โมง เขียนมาหลายๆ บท อ่ะ ปี้น้องต้านผู้ฟัง วันนี้เฮาจะอยู่ตวยกั๋นเถิง 5 ทุ่ม เถิง 5 ทุ่ม แล้วก็วันพูกนี้ก็จะไปทำภารกิจ เป๋นผู้นำจาวบ้านก็จะไปอยู่ตี้สุสานหนองป้อม เพราะว่าช่วงเจ๊าไปเถิงภาคก๋างคืนมีก๋านทำบุญตลอดทั้งวันทั้งคืน แล้ววันตี้ 14 ก็จะมีก๋านทำบุญตักบาตรต๋อนเจ๊าตี้สุสานหนองป้อม ตั้งแต่วันนี้ไปจ๋นเถิงวันพูกนี้ แล้วก็วันตี้ 14 ก็จะมีก๋านพัฒนาปรับปรุงซ่อมแซม วันนี้ก็มีก๋านพัฒนาตลอดทั้งวัน วันพูกนี้พระเณรก็ไปนอนจ๋ำศีลภาวนาอยู่ตี้หั้น ก็ขอแจ้งหื้อปี้น้องศรัทธาผู้ตี้เป๋นนักศีลนักบุญตังหลาย ได้จ้วยร่วมกั๋นอนุโมทนาหื้อกิจกรรมนี้แล้วเสร็จ และก็จะขอเอาเทปเก่าเปิดหื้อปี้น้องฟังนำสักแป๊บนึ่ง วันนี้เฮาอยู่ตวยกั๋นเถิง 5 ทุ่มเน่อ ปี้น้องต้านผู้ฟัง เจิญครับ แล้วมีจายสองคนเป๋นเปื้อนฮักกั๋น คนนึ่งมีฐานะยากจ๋น แต่มีสติปัญญา เฉลียวฉลาดหลักแหลม แถมคนนึ่งเป๋นผู้ตี้มีความร่ำรวย มีแก้วแหวนเงินคำนัก เพราะเขามีของวิเศษอยู่กับตั๋ว เปื้อนตึงสองคนนี่เวลาปะกั๋นตี้ไหนก็จะเถียงกั๋นอยู่ตลอดเวลา เปื้อนคนตี้ยากจ๋นก็บอกว่าปัญญาดีกว่ามีทรัพย์ คนตี้มีทรัพย์ก็บอกว่ามีทรัพย์นี่ดีกว่าปัญญา ปะกั๋นตี้ไหนก็เถียงกั๋นบ่มีวันจบสักเตื้อ มีอยู่วันนึ่ง สองสหายก็จ้วยกั๋นไปก๊า ก็จวนกั๋นไปก๊าขายต่างแดน ระหว่างตางก็เถียงกั๋นไปเรื่องเก่านะ คนตี้มีปัญญาก็บอกว่ามีปัญญาดีกว่ามีทรัพย์ คนตี้มีทรัพย์ก็บอกว่ามีทรัพย์ดีกว่ามีปัญญา เถียงกั๋นไปตลอดจ๋นไปปะตางสามแยก ฝ่ายเปื้อนตี้ยากจ๋นก็แยกไปแหมเส้นนึ่ง เปื้อนตี้มั่งมีแก้วแหวนเงินคำ เพราะมีของวิเศษอยู่ในตั๋วนี่ก็แยกไปแหมเส้นนึ่ง เปื้อนยากจ๋นนี่ไปตางเมืองปาราณสี เปื้อนตี้ร่ำรวยไปตางเมืองจ๋ำปานคร มีอยู่วันนึ่งสองสหายไปสาบานกั๋นตี้หั้นน่ะ แล้วก็ไม้ไปปักหมายไว้ว่า 3 ปี๋ตังหน้าเนี่ย เฮาต้องมาปะกั๋นตี้นี่ เพราะว่าเฮาเถียงกั๋นมาเมินละ ข้าก็บ่ยอมเปื้อน เปื้อนก็บ่ยอมข้า ต่างคนต่างหาข้อยุติบ่ได้ ข้าว่าปัญญาดีกว่า เปื้อนก็ว่ามีเงินมีทองดีกว่า ต่างคนต่างก็อวดตั๋วดี เอาไม้เนี่ยมาปักไว้เนี่ย ตี้สามแยกนี้ แล้วก็แยกย้ายกั๋นเดินตางไป 3 ปี๋ค่อยมาปะกั๋นเนาะ ตกลงกั๋นแล้วก็แยกย้ายกั๋นเดินตางไป เปื้อนคนตี้มีทรัพย์ แต๊จริงเขามีแก้วสารพัดนึก ปี้น้องต้านฟัง เมื่ออมแก้วนี้เข้าไปในปากแล้วนึกอันใดก็ได้ดั่งใจ๋ ก็เดินตางเข้าไปยังเมืองจ๋ำปานคร เมื่อไปเถิงก็ตรงเข้าหามหาอำมาตย์ของเมืองจ๋ำปานคร และก็บอกหื้อมหาอำมาตย์ว่าตั๋วข้านี้เป๋นมหาเศรษฐี มีแก้วแหวนเงินทองเป๋นจ๋ำนวนนัก ข้าเนี่ยจะมาขอแต่งงานกับพระราชธิดา ซึ่งเป๋นลูกสาวของพญาเจ้าเมืองในเมืองของต้าน ขอหื้อต้านมหาอำมาตย์เนี่ยไปกราบทูลหื้อพญาเจ้าเมืองของต้านฮู้ตวยโลก ความร่ำรวย ไปขอแต่งงานกับพระราชธิดาของพญาเจ้าเมือง เมืองจ๋ำปานคร เมื่อมหาอำมาตย์ได้ฟังก็ตอบว่า เออ ได้ก้าป้อหนุ่ม ปอดีพระราชธิดาบุตรสาวของพระราชาเมืองนี้ ยังบ่มีคู่ครองเลย จากนั้นมหาอำมาตย์ก็นำเอาเรื่องนี้ไปกราบทูลพระราชา ไปกราบทูลพญาเจ้าเมือง เมื่อพญาเจ้าเมืองฮู้เรื่อง ก็ได้อู้กับมหาอำมาตย์ว่า เอ๊ะ เฮาเยียะใดดีหา ตึงวันตึงวันเนี่ย มีผู้ตี้มีแก้วแหวนเงินคำมาขอลูกของข้า เปื้อจะขอแต่งงานตวยเป๋นจ๋ำนวนนัก ตะกี้นี้ก็ข้าก็ตอบปฏิเสธลูกของต้านเศรษฐีในเมืองเฮาไปนั่นนะ ถ้าหากข้าจะยกลูกสาวของข้าหื้อเศรษฐีคนตี้เจ้าว่าเนี่ย บ่แน่ จาวบ้านจาวเมืองเฮาอาจจะบ่ปอใจ๋ก็ได้ เนี่ย เอาอย่างใดดีแก้ปัญหานี้ เมื่อมหาอำมาตย์ได้ฟังก็เลยออกความคิดว่า เอาอย่างอี้จะดีกว่า คือเฮาไปทำข้อตกลง ว่าหื้อเขาหาของมาถวายพระราชธิดา แล้วแต่เฮาจะขอ หื้อเขานำมาถวายทุกวันทุกวันจ๋นครบ 7 วัน เมื่อเขาทำได้ครบ 7 วัน พระองค์จึงจะยกพระราชธิดาหื้อเขา แต่ถ้าเขาหาของมาถวายพระราชธิดาบ่ได้ เขาจะต้องตกเป๋นทาสฮับใจ๊พระราชธิดา จ๋นกว่าพระราชธิดานี่จะอภิเษกสมรส เมื่อได้ปรึกษาหารือกับมหาอำมาตย์เสร็จเรียบร้อย พระราชาก็สั่งหื้อมหาอำมาตย์จัดแจงศาลาตี้พักไว้นอกเมือง เปื้อหื้อเป๋นตี้พักของจายหนุ่มเศรษฐีคนนี้ จากนั้นมหาอำมาตย์ก็กลับมาบอก หาหื้อป้อจายคนตี้มีทรัพย์เนี่ย ต๋ามตี้ได้ตกลงกับพระราชาหรือว่าพญาเจ้าเมืองไว้ จายผู้มีทรัพย์ก็ปอใจ๋ ได้ฟังกำจากมหาอำมาตย์ และก็มาคิดอยู่ในใจ๋ว่าตนเองมีแก้วสารพัดนึก จะไปกั๋วหยัง จะขอหยังก็ขอมาละ ได้เลย วันแรกหรือครั้งตี้นึ่ง พระราชาก็ส่งมหาอำมาตย์ไปขอกำไลแขน แหวนและสร้อยสังวาลมาถวายพระราชธิดา ป้อจายผู้มีทรัพย์ก็เอาลูกแก้ววิเศษมาอมแล้วอธิษฐานก็ได้ของสมใจ๋ และก็นำไปถวายพระราชธิดา วันสอง หรือว่าครั้งตี้สอง พระราชาก็รับสั่งหื้อมหาอำมาตย์ไปขอผ้าแพรชนิดตี้สวยงามประดุจผ้าแพรพันบนสรวงสวรรค์ จายผู้มีทรัพย์ก็อมเคี้ยวสารพัดนึก ก็ได้สิ่งของต๋ามความประสงค์ และก็นำไปถวายพระราชธิดา วันถ้วนสาม ซึ่งเป๋นครั้งตี้สาม พระราชาก็มีรับสั่งหื้อมหาอำมาตย์ไปขอเพชรนิลจินดาจากป้อจายผู้มีทรัพย์เนี่ย ป้อจายผู้มีทรัพย์ก็อมเคี้ยวสารพัดนึก แล้วก็บังเกิดสิ่งตี้ต้องก๋าน แล้วก็นำไปถวายพญาเจ้าเมืองหรือพระราชธิดา เวลาผ่านมาได้ 3-4 วัน ปี้น้องต้านผู้ฟัง จ๋นพญาเจ้าเมืองสงสัยว่าป้อจายมีทรัพย์คนนี้จะต้องครอบครองของวิเศษอันใดนึ่งเป๋นแน่ เพราะว่าจะขออันใดก็ได้กู้อย่าง พญาเจ้าเมืองก็มีรับสั่งหื้อพระราชธิดานำเอาข้าวป๋าอาหารหื้อจายผู้มีทรัพย์นี่กิ๋น แล้วก็หลอกถามเอาความจริง พระราชธิดาก็จัดข้าวป๋าอาหารพร้อมด้วยสุรา คือว่าเหล้า เหล้าอย่างดี เหล้าในวังเนาะ ก็เอาไปหื้อจายผู้มีทรัพย์เนี่ยกิ๋น กิ๋นไปตวยก็อู้กั๋นไปตวย กิ๋นไปเพลินไป ใจ๊เวลาเป๋นเกิ่งวันหมด คนเฮานี่ถ้าได้กิ๋นเหล้าแล้ว ปี้น้องต้านผู้ฟัง มีหยังบ่ฮู้หมดอะ เหล้านี่เอาหดต่อต่อยังดิ้นได้อะ จับใส่บางคนนี่เอามีดง้างก๋างมันยังบ่ปากนะ จิอันใดก็ได้ มันตึงปากบ่อู้ จ๋นเปิ้นฮ้องจื้อซ้อยมันน่ะ ดักไอ้อะ คือมันปาก แต่ถ้าเอาเหล้ามันกิ๋นเนี่ยน้อยแม่ อู้น้ำไหลไฟดับ จายผู้มีทรัพย์ก็อย่างเดียวกั๋น บ่กองเหล้าตกต๊อง เหล้าเข้าปาก อู้ไปเลย อู้ไปอู้ไป เจ้าหญิงได้จังหวะก็สวนถามเข้าไป ต้านมีของวิเศษอันใดตี้จะมาดูแลตั๋วข้า ลองเอามาแสดงเป๋นหลักฐานลอ เมื่อได้ข้าเป๋นลูกเป๋นเมียแล้ว ต้านจะเลี้ยงข้ากุ้มเฒ่าเต้าต๋าย รับรองว่าเลี้ยงข้าได้ จายผู้มีทรัพย์เผลอตั๋ว ปี้น้องต้านฟัง เอาแก้ววิเศษมาหื้อองค์หญิงผ่อ หื้อ ว่าเจ้าหญิงบ่ต้องวิตก ถ้าเจ้าหญิงได้อภิเษกสมรสกับข้า เจ้าหญิงทรงเป๋นพระราชธิดาตี้มั่งคั่งตี้สุดในโลก เจ้าหญิงทรงได้อะหยัง อยากได้อะหยัง ก็จะได้อันนั้นสมใจ๋ สมใจ๋กู้อย่าง เพราะข้ามีแก้วสารพัดนึกอันนี้ เมื่อพระราชธิดาทรงฮู้ว่าป้อจายผู้มีทรัพย์เนี่ย มีแก้วสารพัดนึก ก็ฟั่งลากลับไปเฝ้าพระเจ้า พระเจ้าเมืองซึ่งเป๋นป้อของตั๋ว แล้วก็เล่าเรื่องตึงหมดนี่หื้อพญาเจ้าเมืองฟัง เมื่อพระเจ้าแผ่นดินได้ฟัง ปี้น้องต้านฟัง ว่าจายผู้มีทรัพย์เนี่ย มันมีแก้วสารพัดนึกโลยเนาะ พอรุ่งเจ๊า เป๋นวันถ้วนห้าพอดี พญาเจ้าเมืองก็เสด็จด้วยพระองค์เอง เพื่อไปขอแก้วสารพัดนึกกับจายผู้มีทรัพย์ เขาจ๋ำเป๋นต้องหื้อ ปี้น้องต้านผู้ฟัง จ๋ำเป๋นต้องนำเอาแก้วสารพัดนึกนั้น ยื่นถวายพระราชา หรือว่าพญาเจ้าเมือง พอเถิงวันตี้หก หรือว่าครั้งตี้หก พญาเจ้าเมืองก็ส่งคนมาขอผ้าไหมตี้ละเอียดอ่อน จายผู้มีทรัพย์นี่มีแก้วสารพัดนึกแล้ว เขาจะหาผ้าแพรไปถวายพระราชาบ่ได้ละ ก็ตกเป๋นทาสคอยตักน้ำหื้อพระราชธิดาอาบกิ๋นไปเรื่อยๆ จ๋นกว่าพระราชธิดาจะอภิเษกสมรส ได้เป๋นขี้ข้าหมดแล้วกำนี้ พอเอาแก้ววิเศษถวายพระราชาไปแล้วลูก ส่วนสหายแถมคนนึ่ง ปี้น้องต้านผู้ฟัง คือป้อจายผู้มีปัญญา ได้แยกตางและก็มุ่งหน้าเดินไปยังเมืองปาราณสี เมื่อเดินผ่านไปเข้าบ้านเข้าเมืองไป ปรากฏว่าตี้เมืองปาราณสีตึงเมืองเนี่ย เงียบขนาดอะ ตึงบ่ปะคน บ่ฮู้ว่าคนมันไปอยู่ไหนหมด เป๋นเมืองร้าง ปี้น้องต้านผู้ฟัง โอ้โห เมืองปาราณสีเป๋นเมืองร้าง ปราศจากผู้คน บ่ว่าจะไปตี้ไหน ตางใด ตางเหนือ ตางใต้ ตกออก ก็บ่ปะผู้คน ทำหื้อป้อจายผู้มีสติปัญญานี่แปลกใจ๋ ว่าในขณะตี้เดินเนี่ย จากต๊ายเมืองมาจ๋นเถิงหัวเมืองก็บ่ปะคน ในตี้สุดก็ได้ปะแม่ญิงคนนึ่งนั่งไห้อยู่หน้าบ้านนั้น ก็นึกสงสัยก็เลยไปสอบถาม ยาย เป๋นอะหยังเถิงมานั่งโศกเศร้า มานั่งฮ้องร่ำไห้อยู่หน้าบ้าน มีอะหยัง แล้วคนในบ้านในเมืองนี้มันหายไปไหนกั๋นหมด ป่อยหื้อบ้านเมืองเป๋นเมืองร้าง มันมีอะหยังเกิดขึ้นในเมืองนี้ ยายก็เลยตอบว่า ป้อหนุ่มเหย จะบ่หื้อยายโศกเศร้าได้อย่างใด ยายมีลูกสาวคนเดียว อยู่กั๋นสองคนแม่ลูก วันพูกนี้เมื่อเจ๊า ยายจะต้องส่งลูกสาวของยายไปหื้อยักษ์มันกิ๋น คนผู้มีปัญญาก็ถามว่า เอ้า ยาย เป๋นอะหยังต้องส่งลูกสาวไปหื้อยักษ์มันกิ๋นตวย แล้วยักษ์มันมาจากไหน ยายก็เล่าหื้อฟัง ยายก็เล่าหื้อฟัง ว่ามีอยู่วันนึ่ง พญาเจ้าเมืองของเมืองปาราณสี กับเหล่าเสนาอามาตย์ไปล่าสัตว์ แล้วพระองค์ก็เสด็จหลงกับหมู่เสนาอามาตย์ได้ต๋ามกวางตั๋วนึ่งไป กวางตั๋วนั้นมันเป๋นพญายักษ์แป๋งก๋ายมา พอพระองค์หลงกับเสนาอามาตย์เหลือแต่กวางกับพระองค์ กวางตั๋วนั้นก็กลับก๋ายเป๋นร่างยักษ์ จับพระราชาหรือว่าพญาเจ้าเมืองไว้จะกิ๋นเป๋นอาหาร พญาเจ้าเมืองก็บอกกับพญายักษ์ว่า ถ้ากิ๋นพระองค์ก็จะได้กิ๋นแต่พระองค์คนเดียว แต่ถ้าป่อยพระองค์ไป พระองค์จะหื้อกิ๋นหลายคน หรือว่ากิ๋นวันละคนละคนนี่นะ ได้สัญญากับยักษ์ไว้ จากวันนั้นจ๋นเถิงวันนี้ หมู่จาวบ้านจาวเมืองก็ต้องถูกจับส่งหื้อพญายักษ์กิ๋นวันละคน จาวบ้านจาวเมืองต่างกั๋นหนีไปอยู่บ้านอื่นเมืองอื่น นักโต้ษบ่มีในห้องขัง เพราะต้องเอาส่งหื้อยักษ์กิ๋นตึงวัน จาวบ้านจาวเมืองปากั๋นหนีหมด เหลือก้ายายเนี่ย ยายบ่ฮู้จะไปอยู่ตี้ไหน วันนี้ยายได้ฮับหนังสือจากพญาเจ้าเมือง หื้อส่งคนในครอบครัวไปหื้อยักกิ๋น ยายอยู่สองคนกับลูกสาว ลูกสาวยายก็บ่ยอมหื้อยายไป ลูกสาวจะยอมเอาตั๋วเองหื้อยักกิ๋น ยายบ่ฮู้จะไปเปิ้งใผ บ่ฮู้เยียะใด ก็เลยมานั่งฮ้องไห้อยู่เนี่ย จายผู้มีปัญญาได้ฟังแล้วก็บอกว่า ยายบ่ต้องตกใจ๋เน่อ เอางี้ก็แล้วกั๋น ข้าจะไปหื้อพญายักกิ๋นแตนลูกสาวของยาย แต่ยายบ่ต้องบอกหื้อใผ จากนั้นก็ปากั๋นเข้าไปในบ้าน จายผู้มีปัญญาก็บอกกับยายว่า ข้าจะขอเตาไฟกับถ่านเหล็กแหลมๆ ต้อนนึ่ง แล้วก็เจื้อกยาวๆ สักนึ่งเส้น ฝ่ายหญิงชราก็ดีใจ๋ ปี้น้องต้านผู้ฟัง รีบจัดหาของตี้จายผู้มีปัญญาต้องก๋านหื้อ พอรุ่งเจ๊า จายผู้มีปัญญาก็เดินทางเข้าไปยังศาลานอกเมือง และก็เข้าไปอยู่ในศาลา ตี้ศาลาแห่งนั้นมีช่องเล็กๆ อยู่ช่องนึ่ง จายผู้มีปัญญาก็เอาเหล็กเผาไฟจ๋นแดงปะลึ้ง และก็เอาเจื้อกลอดฮูเล็กๆ นั้น เปื้อหื้อเจื้อกโผล่ออกไปข้างนอก เมื่อพญายักษ์มาเถิงหันเจื้อกก็ถามว่า โอ้ ใผอยู่ตังในหั้นหา จายผู้มีปัญญาก็เอิ้นตอบว่า ข้าเนี่ยก่า ผ่อขนหน้าแข้งของข้าหน่อย พญายักษ์สงสัยก็ถามว่า ขนหน้าแข้งของเจ้านี่หยังมายาวแต๊ยาวว่า เส้นใหญ่ตวย เป๋นจาใดขนหน้าแข้งเถิงยาวอี้ ตั๋วเจ้าถ้าจะใหญ่เนาะ จายผู้มีปัญญาก็เอิ้นตอบว่า อย่างหันข้าก็ส่องผ่อแลนะ จุหื้อยักษ์ส่อง พญายักษ์หลงกลก็เอาต๋าของตนเองแนบกับช่องตี้มีอยู่ตังบนนั้นน่ะ เปื้อจะผ่อจายผู้มีปัญญาว่าตั๋วใหญ่ตั๋วน้อยขนาดไหน ขนาดขนหน้าแข้งแม่นออกมาในถังเลยเนาะ ขณะตี้พญายักษ์เอาต๋าแนบช่องนั้น ป้อจายผู้มีปัญญาก็เอาเหล็กแหลมตี้เผาไฟเตรียมไว้หั้นล่ะ แตงต๋าพญายักษ์จ๋นสุดแฮง ปี้น้องต้านผู้ฟัง พญายักษ์เจ็บปวดจ๋นทนบ่ไหวขาดใจ๋ต๋าย จากนั้นจายผู้มีปัญญาก็กลับมาบ้านยายแล้วก็บอกหื้อยายปกปิดเรื่องนี้ไว้ ส่วนตั๋วเองก็เดินทางต่อไปอยู่ในบ้านในเมืองนั้นน่ะ หลบอยู่ รุ่งขึ้นมาวันนึ่ง เป๋นเวรของคนนึ่ง จะต้องไปหื้อพญายักษ์กิ๋น เขาก็ไปปะว่าพญายักษ์ต๋ายแล้ว แล้วก็ไปเอิ้นบอกหื้อคนอื่นๆ หื้อไปเผาศพพญายักษ์ พญายักษ์ ผู้คนตังหลายก็แตกตื่นกั๋นมาผ่อว่าใผเป๋นคนฆ่ายักษ์ แล้วก็ปากั๋นไปกราบทูลพญาเจ้าเมือง หื้อมาตรวจผ่อ พญาเจ้าเมืองก็ไปตรวจผ่อรายจื้อว่าวันเนี้ยตะวาเนี่ยมันเป๋นเวรของใผ ก็ไปปะจื้อ โอ้ เป๋นเวรของแม่ญิงชราคนนึ่ง พญาเจ้าเมืองก็สั่งหื้อไปปายายคนนั้นน่ะมาถาม ว่ามันเป๋นมาเป๋นไปอย่างใด ใผเป๋นคนฆ่ายักษ์ ญิงชราก็ตอบว่าหม่อมฉันกราบทูลบ่ได้ เพราะว่าคนตี้ไปแตนลูกสาวของหม่อมฉันนั้นน่ะเป๋นใผ เขาบอก ขอร้องไว้บ่หื้อบอกหื้อใผ เขาเป๋นจายหนุ่มหน้าต๋าดี อายุประมาณ 30 กว่าปี๋ และเวลานี้ก็อยู่ในเมืองเฮาเนี่ย พระเจ้าอยู่หัวทรงเรียกประชุมหมู่บ้าน เสนาอำมาตย์ทหาร แล้วก็สั่งหื้อคนตังหลายเซาะหาจายผู้มีปัญญา มันต้องอยู่ในบ้านใผคนใดคนนึ่ง ในตี้สุดปี้น้องต้านผู้ฟังก็ได้ปะตั๋วจายผู้มีปัญญา จายผู้มีปัญญาก็เล่าเถิงวิธีก๋านตี้ตั๋วเองได้ฆ่าพญายักษ์หื้อพระราชาฟัง เมื่อพระราชาได้ฟังแล้วก็ทรงพอพระทัย ยกพระราชธิดาลูกสาวหื้อจายผู้มีปัญญา แล้วก็เจิญหื้ออยู่เสวยบ้านเสวยเมืองกู้กับพระองค์ ด้วยเหตุตี้เขาเป๋นผู้มีปัญญา จัดก๋านดูแลบ้านเมืองได้เป๋นอย่างดี ปี้น้องต้านผู้ฟัง จาวบ้านจาวเมืองต่างก็มีความสุขเหมือนกั๋นทั่วหน้า บ้านเมืองก็เจริญขึ้นต๋ามลำดับ จ๋นกระทั่งใก้จะเถิงเวลา 3 ปี๋ เขาก็ได้ลาพญาเจ้าเมือง เปื้อจะไปปบปะกับเปื้อนตี้ได้สาบานกั๋นไว้ตี้สามแยกเมืองจ๋ำปานคร พญาเจ้าเมืองก็ทรงอนุญาต แล้วก็มอบม้าหื้อไปตั๋วนึ่ง หื้อขี่ไปคนเดียว เมื่อไปเถิงในป่าก็เป๋นเวลาใก้ค่ำ จายผู้มีปัญญาก็พบถ้ำแห่งนึ่ง ปี้น้องต้านผู้ฟัง ตี้หน้าถ้ำมีต้นไม้ใหญ่ต้นนึ่ง ก็เลยตัดสินใจ๋ว่าจะต้องนอนตี้ต้นไม้ต้นนี้ ก่อนจะนอนก็เอาม้าไปมัดไว้ตี้อื่นก่อน แล้วก็เตียวมาขึ้นต้นไม้ต้นนั้นขึ้นไปนอน พอตกค่ำสักหน่อยเนี่ยก็มียักษ์ต๋นนึ่งเดินมาตี้ถ้ำแห่งนั้น เมื่อมาเถิงมันก็เปิดประตู๋ แล้วเข้าไปในถ้ำ จูงเอาลิงตั๋วนึ่งออกมา เด็ดเอาว่านฟากนึ่ง เอาว่านฟากนึ่งมาตบหัวลิง ลิงก็ก๋ายเป๋นเจ้าหญิงตี้สวยงาม แล้วยักษ์ก็ปาหญิงสาวเข้าไปในถ้ำ พอรุ่งเจ๊าก็เอาหญิงสาวคนนั้นออกมาจากถ้ำ แล้วก็เอาว่านนำฟากนึ่งตบหัว แม่ญิงคนนั้นก็ก๋ายเป๋นลิง แล้วมันก็เอาลิงนั้นไปขังไว้ในถ้ำ แล้วก็ออกไปเซาะว่าหากิ๋น จายผู้มีปัญญาเฝ้าดูเหตุก๋ารณ์ตี้เกิดขึ้น เมื่อหันยักษ์ไปได้สักพักนึ่งก็ลงมาจากต้นไม้ แล้วก็เก็บเอาว่านตึงสองชนิดนั้นไว้ แล้วก็เปิดประตู๋ เอาลิงออกมา เอาว่านฟากนึ่งตบหัวลิง ทำเหมือนอย่างตี้ยักษ์ทำ ลิงก็ก๋ายเป๋นสาว แล้วก็ถามว่านางเป๋นใผ มาอยู่กับยักษ์เนี่ยได้อย่างไร หญิงสาวผู้นั้นก็ตอบว่า โอ้ ข้าเนี่ยเป๋นเจ้าหญิง ยักษ์มันจับมาได้ 3 ปี๋ละ ต้องทนทุกข์ทรมานเหลือเกิน ขอจ้วยข้าเต๊อะ ข้าอยากกลับบ้านกลับเมืองของข้า จายผู้มีปัญญาก็ตอบว่า ตกลงข้าจะจ้วยเจ้า แต่ต๋อนนี้เจ้าจะต้องก๋ายเป๋นลิงก่อน อยู่ในถ้ำนี้ รอยักษ์มา จะไปหื้อยักษ์มันสงสัย จากนั้นจายผู้มีปัญญาก็เอาว่านตี้ทำหื้อคนเป๋นลิงตบหัว แล้วก็ปาเอาลิงตั๋วนั้นเข้าไปซ่อนไว้ในถ้ำอย่างเดิม พอตกค่ำยักษ์ก็กลับมานอน ปี้น้องต้านฟัง พอยักษ์หลับสนิทเขาก็เอาว่านตี้ตบเป๋นลิงน่ะตบหัวยักษ์ ปี้น้องต้านผู้ฟัง ป้า ยักษ์ก๋ายเป๋นลิง เขาก็เลยปากั๋นฆ่าลิงจ๋นต๋าย ปี้น้องต้านฟัง แล้วก็เอาว่านตบหัวเจ้าหญิงหื้อเป๋นคน ปากั๋นนั่งซ้อนหลังม้ากลับบ้านกลับเมือง เมื่อพระราชาหรือพญาเจ้าเมือง ซึ่งเป๋นป้อเป๋นแม่ของเจ้าหญิง ได้หัน ก็ฟังไปฟังไปก็ม่วน ปี้น้องต้านผู้ฟัง เวลาหมด หมดเวลา ดีพระทัย ป้อหลวงก็จะขอนำรายการนี้จากปี้น้องต้านผู้ฟังไปก่อน ก้อยมาปะกั๋นใหม่ ในวันจันทร์หน้า แล้วก็พฤหัส วันศุกร์ เสาร์อาทิตย์ก็เหมือนปกติ ขอทุกคนทุกท่าน ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ต้านผู้ฟังทุกท่าน นอนหลับฝันดีเหมือนกั๋นกู้คู่กู้คน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ